ইয়া, জাহিদ ভাই দেখরায়নি যে সুন্দর তরকারি। ও ভাই, ইয়া আল্লাহ, ইতা কানো আইলাম, ওলা সুন্দর তরকারির বাজার। ইতা সব দেখি কিতা বিদেশ থাকি আইছে না, ইতা দেশ থাকি অইছে? ভাই, ইতা দেশি তরকারি রে ভাই, ভাই, দেশি তরকারি। দেখতা পাররা সম্মানিত প্রিয় ভিউয়ার্স, আর আপনারা আমরার লগে থাকউক্কা। Welcome to Sylhet to London. দেশ দেশর বাইরা এই মুহূর্তে আপনারা দেখতা পাররা, আমরা আছি ঐতিহ্যবাহী রাখালগঞ্জ বাজার, দক্ষিণ সুরমা মংলা বাজারো, রাখালগঞ্জ বাজারো আমরা এই মুহূর্তে তরকারির বাজারো আছি। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা আমরার লগে থাকউক্কা, লগে থাকলে ইনশাআল্লাহ আপনারারে দেখানির চেষ্টা করমু। আজকে এই রাখালগঞ্জ বাজার একটা ঐতিহ্য আছে, বিশেষ করি তরকারির লাগি খুব একটা বিখ্যাত একটা জাগা। তো আমরা বিভিন্ন তরকারি এবং বিশেষ করি আজকে যারা বাজারো আইছইন, যারা বাজার কর্তা, তো তারারেও কিন্তু আমরা মাতাইমু ইনশাআল্লাহ। আপনারা লগে থাকলে কিন্তু তারারে মাতাইতাম পারমু। তো ভিউয়ার্স সকল, আমরার লগে থাকউক্কা, জাহিদ ভাই একটু দেখানির চেষ্টা করবা, আর আমরা ইনশাআল্লাহ আপনারা লগে থাকলে অবশ্যই আমরা আপনারারে দেখানির চেষ্টা করমু। এই মুহূর্তে কিন্তু আমরা আছি, আবারও কইরাম, এই মুহূর্তে আমরা আছি সিলেট দক্ষিণ সুরমা ঐতিহ্যবাহী রাখালগঞ্জ বাজার, যেই বাজারো কিন্তু আপনারা জানইন অতি সুনাম আছে এবং বিশেষ করি এই বাজার থাকিয়া দেশে এবং বিদেশে আপনারা যারা বর্তমানে আমরা সিলেটি মানুষ, আপনারা শিম চিনইন, শিম অইলো গি শুদ্ধ ভাষা এবং উরি অইলো গি আপনার আঞ্চলিক ভাষা, আমরা সিলেটি আঞ্চলিক ভাষায় কই উরি। এই বাজারটা অইলো গি আপনার উরির বাজার লাগি কিন্তু খুব বেশি বিখ্যাত। আপনারা দেখতা পাররা আমরার ঠিক সামনে কিন্তু আলু আছে, দেশীয় আলু আছে, এর বাদে টমেটো আছে, তার বাদে আপনারা দেখতা পাররা ইকানো বাখর পাতা আছে, তার বাদে ইকানো পাতাকপি এবং শালগম। তো জাহিদ ভাই, কিলা লাগের আজকের বাজারো ইকানো আপনার কাছে? ভালা লাগের ভাই, খুব ভালা লাগের। আসলে আমরার দেশো যদি ইলা সুন্দর সুন্দর তরকারি যদি সবে ইলা চাষ করে, আমরার দেশর কিন্তু মানে বেশিরভাগ আছি আমরা যেলা আর্থিকভাবে দুর্বল, কিন্তু সবে যদি ইলা স্বাবলম্বীভাবে সবে চাষ করি স্বাবলম্বী হয়, কিন্তু সব অর্থনৈতিকভাবেও কিন্তু আমরার দেশও উঠবো, সবর ফ্যামিলি আরো সুন্দর রুখে দাঁড়াইতে পারবো। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা মানে কোন ভাই, কোন বইন, কোন দেশ থাকি আপনারা এই মুহূর্তে আমরার লাইভটা দেখরা, অবশ্যই আমরারে কমেন্ট করি জানাউক্কা। ও ভাই, চাচারে একটু মাতান যে, চাচা, কিতা অইছে বা আপনার? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা নি চাচা? জি অয়, ভালা। কিতা খবর চাচা? কইয়ার আপনার সরকারে আমরারে কিছু সাহায্য করউক্কা গরিব গুড়ারে। চাচা, একটু তো বাড়ি যাইউক্কা। আচ্ছা, সরকারে কিতা অইতো চাচা বলছে? কইয়ার আপনার সরকারে আমরারে কিছু সাহায্য করউক্কা, বীজ দেউক্কা, টেকা পয়সা দেউক্কা। বহুত গরিব গুড়ায় অভাবর দায় খেত করতে পারের না। মানে অভাবর লাগি খেত করতে পারের না? জি অয়। চাচার বাড়ি কোন জাগাত বা চাচা? বাড়ি আমার দৌলতপুর। আচ্ছা চাচা, খেতুত করছইন নি ইলা, উরি উরি খেতুত করছইন নি? বরুয়া খেত আস্তা জীবন করছি, দখনর আবার জার্মানিয়ে নের গিয়া। জার্মানিয়ে নের গি নি চাচা? তোমার সরকারে কিতা করতা? আচ্ছা, জার্মানি কিতা আমরা বুঝছি না চাচা, আমরা জার্মানি ফেনা। ফেনা। অয়। দল। জি অয়। তো চাচা, ইতা আগর আমলো আছিল না কিতা? আগর আমলি তো কয়েক বছর আগে আমরা খেত করছি। আচ্ছা। অনে তো আর আমরা সারা ই দক্ষিণ আওর মরি গেল আখালুকি পর্যন্ত। মানে আখালুকি আওরর পাইছে চাচা? জি অয়। আচ্ছা, আচ্ছা চাচা, অখন আপনার আবদার কিতা চাচা? আপনে কিতা কইতা চাইরা দেশবাসীর কইতাম উদ্দেশ্যে? চাইয়ার দেশবাসীর উদ্দেশ্যে আমরার অনো খেতু তথা সরকারে এক জরা সাহায্য করউক্কা, ই জার্মানি ওতা খেদাউক্কা। মানে জার্মানি ফেনা ওতা করে। ফেনা, ফেনা, ইতা হরাইলে আমরা লাখ লাখ টাকা, কোটি কোটি টাকার ধান করতাম পারমু। আচ্ছা, আপনে তো অনেক মুরব্বি এবং বয়স্ক একজন মানুষ চাচা, আপনারে আল্লায় দীর্ঘ নেক হায়াত দিতা। চাচা, আগর আমলো চাচা কিলা আছিল পরিস্থিতি? এই যে সবজি উবজি বর্তমানে যে দাম চাচা। আগর আমলো খুব কম আছিল। কম আছিল। মানষে অভাবর দায় করতে পারছে না। অভাবর দায় করতে পারছে না। অনেও জৈন্তাত যাইরা যেন মানুষ বিদেশ। জি। ও, ওর দায় কিছু কিছু মানষে কররা। চাচা, জৈন্তা বিদেশ বুঝছি না চাচা, কিতা? ওই যে কুয়েত টুয়েত যাইন বা। আচ্ছা, আচ্ছা। ফ্রান্স যাইন, কেন যাইন, কেন? ফ্রান্স। ইটা কিতা চাচা, জৈন্তা নি? অয়, অয়। মানে সিলেটি ভাষায় জৈন্তাত যাইরা। এই তো একটু দেখাও, আমরা চাচায় কইরা। চাচায় ও কথা কইরা যে ফ্রান্স বা চাচা মিডল ইস্ট গেলে, অয়। তা জৈন্তাত যাইন। জৈন্তা না বা আমার জিফরা বাটি বা। আমরার চাচার জিফরা বাটি। তো চাচা ও কথা কইরা কি যে আসলে তাইন কইতা চাচা বিদেশ না, চাচা আবার কইলা রে বা। জিফরা আছে লম্বা করে। বিদেশ, ফ্রান্স, লন্ডন, আমেরিকা যাইরা। আচ্ছা। ও তুড়া তুড়া এরা খেত কররা। আচ্ছা। আর নিচর দরজার গরিবে এক জরাও পারের না, আচ্ছা, আচ্ছা। খেত করতো। তে এরারে আমরার সরকারে এক জরা সাহায্য করলে তান গেছে আমরা ভিক্ষা চাইয়ার, আমরারে এক জরা সাহায্য করউক্কা। আচ্ছা চাচা, আচ্ছা চাচা, আপনে কিতা বাজারো আইছইন নি? বাজারো আইছি। বাজারো চাচা কিতা লইছইন আপনে? আমি লইছি আপনার বাখর পাতা। বাখর পাতা? জি অয়। চাচা, দুনিয়ার আগে বাখর পাতা লইলা রে। বাখর পাতা গিরাব বা। হ্যাঁ? গিরাব লইছি। বাখর পাতা কত চাচা? কেজি অইবো আপনার 100 টেকা। 100 টেকা? হ্যাঁ। বর্তমানে চাচা এই যে সবজির বাজার কিলা আছে চাচা বর্তমানে আপনার? বর্তমানে তো খুব গিরাব আছে। গিরাব? জি অয়। কিলা অস্তা? মাহাজনে নু কইন চাচা অস্তা, আপনে কইন গিরাব চাচা। মাহাজন অকল তো সরকারর দরদি। আমরা তো হক কথা মাততাম অইবো। মানে মাহাজন সাবে তান লাভর লাগি কইরা তাইন হস্তা। হস্তা। আর আমরা যারা গ্রাহক, যারা কিনতাম, এরার লাগি বড় কষ্ট অর। কষ্ট নানি, এখনো 50 টেকার নিচে নাই কেজি। আলু কত করি চাচা জানো নি? আলু এখন 30। আচ্ছা। চাচা, আলুল বাইছলায় নি বা? বাইছি নি বেটা, ইতা বড় বড় বইছইন দি বাইছি, অন তো গরিব। ইয়া আল্লাহ, চাচা, আগর আমলো কিতা বইছো, চাচা? অখন আপনার সরকারে আমারে যে ছবি দেখবা, হ্যাঁ? চাচা, আচ্ছা, এগু দেখাউক রে বা চাচা, এগু তারা দেখাউক, অসুবিধা না। ও চাচা, বয়স কিতা বা চাচা? আমরা তো চিনরাম না ইতা। বয়স ও বাবনু বাজার দেখছো না নি, ওবায়দি লইয়া যায়। বাবনু বাজার কুনান বা চাচা? আমরার রাস্তা করো বা চাচা। তোমার সরকারে জিকাইলে পাইবা। আমি সরকারে জিকাইতাম চাচা। তে কিতা? আচ্ছা চাচা। সরকারর তো নেপ আছে না নি বা? আচ্ছা, কেন কিতা আছে, ইতা তাইন দেখরা না নি? আচ্ছা, আচ্ছা। তো বয়স দি চাচা, আপনে আলুল বাইতা নি? আল বাইছি। আল বাইছইন নি চাচা? চাচা যুদ্ধ উদ্ধ করছিলেন? যুদ্ধত গেছলাম। আচ্ছা। ও যেমন আমরা বন্দুক ভাঙি গেছে নাকি চাচা? চলো, হ্যাঁ? বন্দুক কিন্তু ভাঙছে নি আপনার? বন্দুক ভাঙছে না, হাছা কথা কইয়ার বা। জি। আমি ই সময় ও যে বাদেশ্বর, জি। বাদেশ্বর চাপড়াত গেছি। আচ্ছা, আচ্ছা। আর একজন মুরব্বিয়ে পাইছে লাগাল, পাইয়া কইছে, "ওবা, তুমি তাইন কই যাইতায়?" বুলে, "মুক্তিযোদ্ধাত যাইতাম।" আচ্ছা। বুলে, "তুমার আর মার ঘরো কেউ আছইন নি?" বুলে, "না।" বুলে, "তো তুমার মার উদরো যাও।" মানে যুদ্ধ যাইতা না, আপনার মার উদরো, মানে মার কুলো একলার দায় কইছে, এ বেটা দুষী নায় তো, একলার দায় কইছে। ইখান কে কইছলা চাচা? হ্যাঁ? ই কথাখান কে কইছলা, আপনে মার উদরো যাইতা? ও বাদেশ্বর, বা গিয়া যাওন তো সিএনজিয়া যাইতাম গিয়া আটি আটি। ও আচ্ছা, আচ্ছা। ও সময় কইছে এক মুরব্বিয়ে পাইয়া। জি। তেও মানছি না, জকিগঞ্জ পর্যন্ত গেছি, ও যেনো যাই মানষে জিকাইন। ও আচ্ছা। তুমার কওয়াই কিলা কিতা? বুঝছি। আমি কইরো, আমার মার ঘরো একলা, দেশ বাঁচাইতাম অইবো তো। বুঝছি, বুঝছি। বুঝছো নি? অখনো তো আমি আওয়ামী লীগ করি বা। হ্যাঁ? অখনো তো আওয়ামী লীগ করি। আমার চাচায় বুঝলা আওয়ামী লীগ করিয়া চাচা কেপ খুলিলা দেখি বুঝলাম না। খুলতাম না ইনতে। ও, চাচায় দেখাইরা আমার। চাচার লাল চুল যে সুন্দর, আমার চাচা, দাড়ি উড়ি যে সুন্দর। আল্লাহ চাচারে হায়াত দউক্কা। চাচা দোয়া করবা। হাসিনার গেছে অনুরোধ করি, আমরা ভিক্ষা চাইয়ার। তাইন আমরারে গরিব গুড়ারে তাইন সাহায্য করউক্কা, খেত বাড়ি করউক্কা, আমরা তো বুড়ো অই গেছি। জি। আমরারেও বুড়া পেনশন উনশন দেউক্কা। আচ্ছা, তান লাগি আমরা বুড়ার পেনশন নি না চাচা, বয়স্ক পেনশন। বয়স্ক ভাতা। বুঝছি, আপনার আস্তা আস্তা চাচা কলজিফরা বাট্টি বাড়িয়া ওই আইছে। বাড়িয়া আর গলা ভাঙি গেছে। ভিউয়ার্স, আপনারা আসলে কেউ মাইন্ড করবা না, আমার চাচার গলা ভাঙি গেছে আর কলজিফরা বাট্টি আস্তা বাড়লা। ওই। জান চাচা? আগর আমলি মানুষ তো। ও, আগর আমলি চাচা মানুষ। আচ্ছা চাচা, তে বালা থাকো কা বাবা। ওই। দেখো, ইয়া চাচা, আরো, আরো বার্তা কইও আর দেও। যে হাসিনা সরকারে, হাসিনা সরকারে, হাসিনা সরকারে আল্লাহর ওয়াস্তে আমরারে। চাচি তিনজন নিবা। জি না। অনু এটা কোন চাচি? না বা। ওলা চাকরি যাইবো কি? হ্যাঁ? আর বিয়া করলে চাকরি যাইবো। চাচিয়ে কিতা আপনারে চাকরিত রাখছইন নি চাচা? চাকরিত রাখছইন না তো কিতা? ওয়া ইয়াল্লা। চাচিরে চাচা ঔষধ ঔষধ লইয়া যাচ্ছেন নি বা বাজার উজার করিয়া আইছেন নি আগ বাজার? ও কদিন আগে ব্রেইন স্ট্রোক করছিলা। আচ্ছা। আমার কত লাখ টেকা খরচ আর। ইটা টেকা পাইতাম কই? অনে যদি আল্লাহর হুকুম অয় আর তাইন দেখিয়া আসি ও, নাই। ও চাচা, আর বা। আমার, ও চাচা, আমার। আর বা চাচা। আসলে আমরার সম্মানিত প্রিয় ভিউয়ার্স, আমরার ইখানো একটু যানজট অই যার বা বিশেষ করি আমরার ই চাচা, তাইন খুব মজার একজন মানুষ এবং তাইন মাতিরা। আর ও চাচা, মারো, একটা গাই কইলাম। আমার ভাই আনতে গালি বা আমারে। ও চাচা। আস্তা বাজারও না, না, অসুবিধা নাই। ও চাচা, চাচিন উচিন আছেন। বলে বলে কইলো, ভাতিজারে। হ্যাঁ? চাচিন কয়জন? ও ভাই, একটু দাও। না, ইটা কুনতা না, ইটা কুনতা না। এ? বিয়া করছো না নি বা? না, বিয়া করছি বা। বিয়া? তাহলে আমি খুব গরিব মানুষ। আচ্ছা। আপনার সরকারে ও দোকানদারে কইলা চাচা, আমরা চাচি তিনজন। আমরা মনে করলাম, যাও, আমরা তিন চাচির বাড়ি যাইমু। ভাই, ভাতিজা আছইন বাজারো। ও আচ্ছা, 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 আচ্ছা। যাই হোক, আমরা চাচা আসলে খুব মজা করছইন। আর চাচা যুদ্ধত গেছলা, ব্রেক অইয়া আইছইন, ব্রেক মারিয়া। হয়। মোটামুটি নান চাচা? অখন আওয়ামী লীগ করে। আর চাচা মনে কইতে চাচার জিফরায় কিছু বাল্লাইছে, বাল্লাইয়া মনে করউক্কা চাচার জিফরার বাল্লানির কারণে কিন্তু চাচায় ও, এটা আরেক কথা কইছইন। তোমার চাচিয়ে ব্রেইন স্ট্রোক করছইন, আমার আর হুশ জাগাত আছে নি? ইলা ব্রেইন স্ট্রোকাররা হুনলে হাসিনা সরকারর গেছে আমরার অনুরোধ, জি। আমরার বইন লইয়া পড়ছইন। বইন নি সামনে আছে, চাচা। ওই, আচ্ছা, আচ্ছা। আমরারে এক জোড়া সাহায্য করউক্কা। আচ্ছা চাচা, আচ্ছা চাচা, গান কইতে পারবে, ওটা বা কবিতা, কবিতা। আমার বউ দেখো, আমার হাবি গুষ্টি, আমার আচ্ছা, আচ্ছা, চাচা। আচ্ছা, চাচা, লগে মুখখান মিলাইলাই। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা আমরার লগে থাকউক্কা। জি, জি। ভাই, আপনারা 10 টেকা লাইভো দেখাইরা, লওয়াত আইছি 20 টেকা রে ভাই। ভাই, বুঝছি না, কিতা অইছে? ভাই, আপনারা লাইভো দেখাইরা দাম 10 টেকা, কিন্তু কিনাত আইছি কিতা 10 টেকা রে ভাই? আলু রে ভাই। আলু কত? 20 টেকা কইরা। আর আগে কত কইছইন? আগে কইছ, আপনার লাইভো কইছি 10 টেকা। কত খবর, খবর কিতা? আচ্ছা। ভাই, আপনার লাইভো কইছইন 10 টেকা। আচ্ছা, ঠিক আছে, সম্মানিত প্রিয় ভিউয়ার্স, আর উড়ি বেচছি রে ভাই, 9 টেকা, জানো চলে আর কি। আর ভাই, আর কত করি বেচছো ভাই? 9 টেকা রে ভাই। কেনে রে ভাই, অত কম কেনে? ভাই, উড়ি আর উড়ি বাজারো কিয়া নিত? ভাই, ভাই, ওদের আটি যা, আমরা আসলে একটু বিঘ্ন ঘটের। আমরার অনেক ভাইয়াইন্তে ব্যবসা কররা, আমরা কাঁচামালর অনেক ভাইয়াইন্তে ব্যবসা কররা। ও ভাই, উরি কিতা বুঝলাম না, কিতা বিষয়? উরিরও ভাই পয়লা ঠেলা আনছি, 9.5 টেকা বেচছি। 9.5 টেকা। আর বাদর ঠেলা আনছি 10 টেকা বেচছি। 10 টেকা। কিতা করমু ভাই, আমরা বেকার। ঠেলা আনলাই ভাই, বুঝলাম না। উরির ঠেলা কিতা 150 কেজি আর 200 কেজি। আচ্ছা, আচ্ছা। টোটাল লাগি 350 কেজি আনছিলাম। আচ্ছা, আচ্ছা। আনার পরে 9.5 টেকা আর 10 টেকা মিলিয়া বেচছি, দুই ঠেলা দুইবারে আনছি আর কি। আচ্ছা, আচ্ছা। বিক্রি অইছে নি? বিক্রি অইছে তো, টেকা নাই রে ভাই। কতখান খেত করছো? ভাই, ভাই, মাত্র 1 কিয়ার। 1 কিয়ার নি? ও, খলে খলে কইতাম কেনে রে ভাই, আমি 1 কিয়ার খেত করছি, আমার সিম ডুবাত গেলে আপনারা দেখতা পারবা। বুঝছি রে ভাই, মানষে 2, 4, 5 কিয়ার কররা, অন কই তুমি। না ভাই, আমরা বেকার, আমরা কি চাইরো মুখা সময় দেওয়া লাগে, লাগি 1 কিয়ার করিলছি, ধরিলা, একটু পার্ট টাইম আর কি। যা পাইলা, যা পাইলা, প্যাকেটো লইলা আর কি। আচ্ছা, আচ্ছা। প্যাকেটো লইলতা বলতে? ও তো বেশি যা পাইলা, প্যাকেটো মানে ইখান কিতা ঘরো রানতা না ভাই? তো প্যাকেটো লইয়া ঘরো তো ইয়া আল্লাহ, চাচির লাগি নিতা না লুফ কুনতা? আমার আম্মার লাগি তো আমি এমনিও নিমু রে ভাই। আচ্ছা রে ভাই, তে যাই হোক, মোটামুটি খেত চলের। খেত চলের ভাই, অইলে ইবিরা কেমন মাল মরলো? আচ্ছা, আচ্ছা, শিকার। ভাই, লাইভো যেতা কইমু, হাছা কইমু। আচ্ছা, করো ভাই। ভাই, এখন তো 80-90 হাজার টেকার মাল বেচিলছি, খালি উরি আর কি। মাল বলতে উরি বেচিলছো? জি, উরি বেচিলিছি। আলহামদুলিল্লাহ, আমরার ই ভাইয়ে 80-90 হাজার টেকার উরি বেচিলছইন, আলহামদুলিল্লাহ। আর 1 কিয়ার উরি? 1 কিয়ার, কিন্তু ভাই, বাজারো লওয়াত আইলে রে ভাই, দাম বেশি। আর আমরা বেচাত গেলে নাই। মানে ফালাই দেস্তে মরে দিলা? ফালাই দেস্তে মরে দিলা। আরো ভালা অইবো, মাগনা পাইলে আরো ভালা। যেরা ভিউয়ার্স আছইন সিলেট টু লন্ডন, ওরা আমি কইরাম আর কি, আপনারা যেরা ব্যবসায়ী ভাইরা ই ভিডিও লাইভ দেখরা আর কি, সব আইবা আমরার রাখালগঞ্জ বাজারো, ও চিত্র ভাই রাখালগঞ্জ বাজার, উরি সিম সকলতা মিলে রে ভাই। আরোখান জিনিস, রাখালগঞ্জ বাজার হুনলাম একটা বিখ্যাত একটা জাগা। জি ভাই। উরির লাগি, ইখান কিতা হাছা নি? ইখান রে ভাই একদম হাছা, আপনারা জমিনাইন তো গেলে খবর পাইবা, বাজারো তো দেখরা উরি। আর ইবার রাখালগঞ্জ দক্ষিণ সুরমা ইগুলা দেখলে আপনারা খবর পাইবা। মঙ্গলবাজার, দরিয়া, জাঙ্গালাটা, লক্ষ্য না বল, বুঝছইন নি? আপনারা গেলে পাইবা। একাই মাতিয়া দাঁড়ো। আচ্ছা রে ভাই, তে কষ্ট করলা, হ্যাঁ? জি ভাই। আলু ফুল লইয়া যাইও বাড়িতে। জি, আর আচ্ছা। আলুল বেশি আর ভাই। সিলেট টু লন্ডনর ভিউয়ার্সর পক্ষ থেকে সকলকে জানাই ধন্যবাদ। আসসালামু আলাইকুম। ঠিক আছে ভাই, অসংখ্য ধন্যবাদ। আমরা ওই একজন ভাইরে পাইছি। জি ভাই, ভালা আছইন নি আপনে? জি ভাই, ভালা। জানখান ভালা নি? কুনু সুরত ভাই। ঠান্ডার মাঝে ভাই বড় আটাইলটা লাগে, খবর ঠান্ডা ভাই লাগে কিতা ভাই, ঠান্ডা লাগে রে, লাগি তো। আল্লাহ, যে ঠান্ডা লাগে রে, কিতা কররায়? ভাই, কিতা কররা তে, ভালা আছইন নি? কুনু সুরত ভাই, যেলা দোয়া রাখছইন আপনারা। ও, কিতা অবস্থাতে ভাই এখন? না, ও তো বাজারো অবস্থা। বাজারো মনো করো, বাজার করাত আইছইন নি? জিও, জিও। আপনার ফ্যামিলির সদস্য কয়জন ভাই? ছয়জন। ছয়জন নি? ও, আমরার ভাবি আছইন নি ভাই? অবশ্য। ভাবির লাগি নাগামরিচ চিন্তা নি? না, না, নাগামরিচ খাইন না ভাই। নাগামরিচ খাইলে জ্বলা বেমার। ভাই, ওই তো শীতর মাঝে আইছইন, কি জ্যাকেট উকেট লাগাইয়া। ও, জাহিদ ভাই, আমরার জি, চাচা, যাও, কাকি, আপনারে চিন্তা আমি এমনি অইব। চাচা, কিতা অইছে রে বা? ও বা, চাচারে দেখাইয়া ধরো বা। চাচারে ধরো। ও বা, না রে বা, ভাই। এখন মনো করউক্কা নাগামরিচ, ভাবিয়ে কিতা কইছইন? আচ্ছা, আচ্ছা করো। ভাবিয়ে কিতা কইছইন নেওয়ার লাগি? ভাবিয়ে তো কইয়া দিছইন, আলু নিতাম, টমেটো নিতাম, আলু আর টমেটো, ধনিয়া পাতা। আর কিছু না। ভাবির চাহিদা। অয়, অয়। আচ্ছা, মাছ চিন্তা নাই, ইতা কইছইন না? না, মাছ আছে। ও আচ্ছা, আচ্ছা, মানে ভাবির চাহিদা অইলো কি যে ওটা নিলে কি মোটামুটি, যাই হোক। তো আপনার চাকরি উকরি যাইবো নি ভাই? আমরা এই, এই, এই। ভাই, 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 একটা মিনিট, একটা মিনিট। আপনার কিতা চাকরি উকরি যাইবো নি ভাই? জি না, জি না, আমরার চাকরি যাওয়ার এখন টাইম নাই। ও আচ্ছা, আচ্ছা। দক্ষিণর হাওরর লাগি চাচায় অনুরোধ করা। আচ্ছা চাচা, একবার আপনারে একান্ত বইয়া অনুরোধ করমু আমরা। ওই, ও দক্ষিণর হাওরো তো ফেনায় জাম অই গেছে। ভাই? ফেনায় জাম অই গেছে, বড়ুয়া খেত না। ও আচ্ছা। আগালুকির উত্তর পার। আগালুকির উত্তর পার। ওই, ওই। আমরার চাচা আবার আইছইন, চাচা আবার এক গাই মাতিলে, আগালুকির উত্তর পার কিতা অইছে? আগালুকির উত্তর পার সারা জার্মানিয়ে নিছে গিয়া। জার্মানি নিছে কি? কই নিছে চাচা? ও তো জাম অই গেছে। ইতা খেত, সব খেত, ইতা কত কত খেত, ইতা সারা ওর নিছে গিয়া। আছে, কয়েক কিয়ার জাগা, মনে হয় এক 50 কিয়ারে। বড়ুয়া খেত করেন নি ভাইয়ে? বড়ুয়া খেত, ইতা সারা মরি গেছে তো, আইজ 3 বছর তো নেওয়ার না, ফেনার দায়। বুঝছি, বুঝছি। এক কয়েক আল জাগা আছে, রাকিব মিয়ার বান কইলেও যে চাইছি নে, আস্তাও day for day বন্ধ। ও, আচ্ছা, ঠিক আছে, আপনারা অসংখ্য ধন্যবাদ। যদি না আমরার এই লাইভটা, বিশেষ করি লাইভ ভিডিওটা যদি না আমরার সরকারর কাছে আমরার অবশ্যই অনুরোধ অইলো যে যদি কুনু সিস্টেম থাকে যে এই ফেনা মরার কুনু ঔষধ থাকিয়া থাকে, তাইলে অউ ফেনা মরার লাগি কুনু মেডিসিন দেউকা। দিলে আমরার কয়েক একর জাগার মানে খেত অইবো। এখন তো কয়েক একর জাগা বট পড়ি থাকছে। আউক্কা চাচা, অনো আউক্কা। আমরা অনুরোধ, আমরা আওয়ামী লীগ করি, চাচার ঘরো আই। ও চাচা, আওয়ামী লীগ করইন নি চাচা? অয়, অয়। ও না, আরো চাচা। আমার ভাই চাচা, আউক্কা, অনো আউক্কা। ও যাই ভাই, আমার চাচারে জত করি ধরো আরো। তাইন বালা মাত্তা। আসসালামু আলাইকুম। একটু তা চাপি যাউক্কা চাচা, আমরা আসলে এনো বাজার বার তো। আমরার অনেক ব্যবসায়ী ভাইয়াইন্তে মাইন্ড করিলরা। জাহিদ ভাই, ঠিক আছে নি? কিতা মাইন্ড করতা, আমরা সরকারো পাঠাইতাম ইতা। আচ্ছা, সরকারো পাঠাইতা? জি। আচ্ছা, আচ্ছা, আমার চাচায় সরকারো পাঠাইতা, আপনারা লগে থাকউক্কা। ইনশাআল্লাহ, চাচার কাছে জানতাম পারমু। চাচা, আসসালামু আলাইকুম, ভালা আছইন নি আপনি? জি, ভালা আছি, আলহামদুলিল্লাহ। চাচা, আপনার নামটা কিতা চাচা? আমার নাম দবির আহমদ। চাচার বাড়ি কুন জাগা? বাড়ি দৌলতপুর, রাখালগঞ্জ। রাখালগঞ্জ। জি। আচ্ছা চাচা, তো বাজারো কিতা লাগি আইছইন চাচা? এখন আইছি, সামান্য খরচ রইছিল আর কি। আচ্ছা, কাঁচা মাল নি চাচা, না? কাঁচা মাল আগে নিছি গি, সন্ধ্যার আগে লইয়া গেছি গি কাঁচা মাল। আচ্ছা, আচ্ছা। এখন আইছি আর একটু দরকার আছে, মাছ আটাত আইছিলাম, মাছ দেখাত। আচ্ছা, আচ্ছা। মাছ অবশ্য আছে বেশিও। আচ্ছা, আচ্ছা। তারপরেও আপনার যাই আর কি পরে নিমু আর কি। মানে আমার দোকান আছে মাদ্রাসার সম্মুখে, ওখানে আমার দোকান আছে। আচ্ছা, আচ্ছা। আপনার আর ইয়া। এমনি আপনার আমরার ভাই বোন কয়জন চাচা? পেট্রোল ডিজেল ওটার দোকান। আমার ভাইরা আছইন নি চাচা, আমরার ভাই বোন কেউ? জি না, আমার এক ছেলে আইএলটিএস জো কররা, তাইন লন্ডন যাওয়ার লাগি। আচ্ছা। লেখাপড়া যাইতা বিদেশ, উচ্চ শিক্ষার লাগি। জি। আর আরক ছেলে আছইন ক্লাস 9-এ পড়ে, ওইখানে ওই স্কুলো, জি। রাখালগঞ্জ কেসি হাই স্কুলো। জি, জি। ও, উনি 9-এ পড়তেছে। আর চাচা, আমরা হুনছি যতটুকু মনো করউক্কা রাখালগঞ্জ বাজার একটা তরকারি লাগি, জি। একটা ঐতিহ্যবাহী বাজার বা গরুর বাজারও যেটা হয়, বিশেষ করি গরু বাছুর যেগুলা এখানে উঠে। তো এইটা সম্বন্ধে কিছু কইবেন? এটা সম্বন্ধে আমি কইতাম চাই, আর কৃষক অকলে মাইর খাইরা, ওই যে উরি সিম বিক্রি অর, জি। এটা দেখইন, তারা ওই যে সিমটা উৎপাদন করছে, প্রায় 20 টাকা খরচ পড়ি গেছে গি। বুঝছি, বুঝছি। 20-25 টাকা টোটাল খরচ আইছে, কিন্তু এখন তারা বিক্রি করে কত? 10 টাকা, 9 টাকা। বুঝছি। এটা যদি সরকারিভাবে বাজারজাত করা অইতো, জি। কোনো সিস্টেম থাকতো, ওলা বড় করি গোডাউন বানাইয়া আপনার ইয়ে করিয়া অন্য সিস্টেমে, সরকারি সিস্টেমে যদি রাখা অইতো, তে কৃষক অকল তারা উপযুক্ত মূল্য পাইলো অনে। বুঝছি। কিন্তু এখন তারা মূল্য পান না। আজকে দেখইন 9 টাকা করি রাখালগঞ্জ বাজারো সিম বিক্রি অইছে। আচ্ছা, ঠিক আছে চাচা, অসংখ্য ধন্যবাদ আপনারে। মানে কৃষক অকলর একটু সরকারে যদি একটু সুনজর দেইন, আমরার ও চাচার বা আমরার আরেকজন চাচায় ওলা মাতিছইন যে আমরার কৃষক অকল যারা আসলে সত্যিকারক একজন এই বাংলাদেশ গড়ার একজন কারিগর, জি, জি, জি। যারা এই মাটির লগে কথা কইন যারা, জি, আসলে জি। তারার লাগিয়া আমরার বিশেষ করি সরকার মহোদয় কিছু একটা করার দরকার। কৃষক বাঁচলে এই দেশর প্রতিটা জনগণ বাঁচবো। আমরার চাচার কথা অইলো ওটা, ঠিক আছে না চাচা? কৃষক বাঁচলে চাচা, কিতা যুদ্ধ উদ্ধ করছিলেন চাচা? না, যুদ্ধ করছি না, যুদ্ধ আগে ছোট আছলাম। আচ্ছা। তবে যুদ্ধর সময় আমি ক্লাস 3-তে পড়ি। 3-তে পড়েন? যুদ্ধর পরের বছর আমরা 4-ও উঠছি, ক্লাস 4-ও উঠছি। চাচা, ইগু সিলেট টু লন্ডন চ্যানেলর মাধ্যমে আপনার অসংখ্য যদি বাইরা কুনু ভাই বইন থাকইন, বিশেষ করি আপনার আমি লন্ডন টু সিলেটর মাধ্যমে ওটা কইতাম চাই যে করোনার যে প্রাদুর্ভাব দেখা দিছে, মহামারী আকার অই গেছে ব্রিটেনর মুসলমান অকলর লাগি বা আমরা বাংলাদেশি যত ভাইয়াইন আছইন, ভাই বইন আছইন। জি। তো আল্লায় যেন সবরে এই মহামারী থাকি রক্ষা করে। জি। আর আমরা দোয়া করি আর তাইন যেন বালা থাকউক্কা, সুস্থ থাকউক্কা এবং করোনা মহামারী থাকি আল্লায় যেন বিশ্বের সকল মানষরে আল্লায় মুক্ত দেয়। ওটাও দোয়া করি। ধন্যবাদ চাচা, অসংখ্য ধন্যবাদ। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা আমরার লগে আছইন দীর্ঘ সময় ধরি, আর অবশ্যই আজকের এই ভিডিওটা ভালা লাগলে আপনারা অবশ্যই লাইক, কমেন্ট এবং শেয়ারের মাধ্যমে থাকউক্কা। আমরার ও চাচায়, ভাইয়ে মনে দুই গাল মাতাইন রে ভাই। আচ্ছা, আমার ও ভাইরে মাতাইমু, ভাইয়ে যে সুন্দর তরকারি। ইয়া আল্লাহ, মাত না রে, সিলেটি ভাষা রে ভাই। আরে ভাই, ইতা পারতাম না, আমরা ইতা বালা, ও ভাই, বালা আছইন? ও ভাই, বালা। ও, বালা আছইন ভাই? জি ভাই। আজকে বেচা কিনা কেমন অইলো ভাই? মোটামুটি ভালা অইছে ভাই। হ্যাঁ? ভালা অইছে। মোটামুটি ভালা অইছে? মোটামুটি। আচ্ছা, তরকারির দাম হস্তা না গিরাব ভাই? হস্তাও আছে, গিরাবও আছে। গিরাবও আছে? গিরাবও আছে। জান বাঁচের নি ভাই এখন? কুনু সুরত জান বাঁচের ভাই। আচ্ছা, আচ্ছা, আপনার বাড়ি কুন জাগা? আমার বাড়ি ইলাইগঞ্জ, ইসলামপুর। ইলাইগঞ্জ। তো আপনারা ফ্যামিলির সদস্য কয়জন ভাই? ফ্যামিলির সদস্য ছয়জন। আচ্ছা, আচ্ছা। তো মোটামুটি আপনার তো জান বাঁচি যার? জি, কুনু সুরত জান বাঁচি যার। কুনু রকম আর কি জান আইরা আর যাইরা। জি, কুনু সুরত ফাফ আইরা যাইরা। মানে ফাফ আইরা আর যাইরা। কিতালে আইরা যাইরা মনে হয় খানি উনি তো জি, জি, জি। জি, জি। আর কিতা অবস্থা তে ভাই? আমার অবস্থা ভালা। ও আচ্ছা, আচ্ছা। চাও খাইছইন নি ভাই? ঠান্ডা মাঝে বই রইছইন। ভাই, চা খাই যাই, টাকা পাইতা। ওই দোকানদার। না রে ভাই, আপনে অত বড় একজন ব্যবসায়ী মানুষ। ব্যবসায়ী মানুষ, আপনার কাছে টাকা নাই নি? 5 টাকা আছে ভাই, অসুবিধা নাই। ইয়া আল্লাহ। ও, ভাই সাহেব, জিও কিতা? আমরা ভাবিয়ে কুনতা নোয়ালাই কইয়া কইয়াছইন নি আপনার স্পেশাল ভাবে কিচ্ছু? না, ইতা সাবজেক্ট আপনার কাছে নাই। নাই নি? জি মানে না। ইতা কইয়া উইয়া দেইন না? জি না। মানে ইতা টোটালি কিচ্ছু কইন না নি? জি না। ইয়া আল্লাহ, তে তো ভাবির লাগি আপনার মায়া নাই। মায়া থাকবো কিলাতে? ইয়া মাবুদ। ই কিতা লাগি রে ভাই? ভাবির লাগি আপনার একবারে মায়া নাই নি? ইন্না লিল্লাহ। আচ্ছা রে ভাই, ঠিক আছে, ইনশাআল্লাহ আপনে অনেক সময় আপনারে মাতাইছি, আর ইনশাআল্লাহ আপনে ব্যবসা করউক্কা ভাই, দোয়া করি। আচ্ছা ভাই। আর সম্মানিত প্রিয় ভিউয়ার্স, আমরা কিন্তু আবার কইরাম যে আমরা ঐতিহ্যবাহী রাখালগঞ্জ, দক্ষিণ সুরমা রাখালগঞ্জ বাজার আছি। তো আমি জাহিদ ভাইরে কইমু একটু মাতিতা, আমি আসলে দীর্ঘ সময় ধরি মাতিরাম। জাহিদ ভাই, একটু মাতিবা, কন্টিনিউ। আর সম্মানিত প্রিয় ভিউয়ার্স, আপনারা লগে থাকউক্কা, আর অবশ্যই আজকের এই ভিডিওটা শেয়ার করউক্কা। আমরা এক ভাইরে মাতাইমু, সম্মানিত ভিউয়ার্স। ভাই, ইখান আপনার বাড়ি নি? জি না, আমার বাড়ি লক্ষ্মীবাসা। আজকে বুঝছি, আজকে বাজারো কিতা লইলা? ভাই, বিচি। বিচি আর কিতা লইছো? আর টমেটো। তা নু কিছু দেখি না নু আপনার লগে। খরচর ব্যাগ অনো তো ব্যাগ থই দিছইন নি নিয়া? জি, জি। ইয়া আল্লাহ, লোড নি ব্যাগ না খালি আছে? জি, লোড, লোড। একবারে লোড নি? একবারে লোড, হস্তায়। সব হস্তায়, একবারে বস্তা ভরি লিছইন, অলা নি? বস্তা, জি, জি। রাখালগঞ্জ বাজারো কিতা হস্তায় হকলতা বিকে নি? বিকে, বিকে, সব সময় বিকে। তো আমরা ভিউয়ার্স অকল আইলে কিতা হস্তায় বস্তা ভরি লইয়া যাইতা পারবা নি? জি, জি, আপনার। ইনো ভিউয়ার্স অকল, আমরার ই ভাইয়ে কইরা, রাখালগঞ্জ বাজারো কিন্তু আপনারা আইলে হস্তায় বস্তা ভরি লইয়া যাইতা পারবা। সব সময় নিতে পারবা। ইনো মেলা নি না কিতা? মেলা উপলক্ষে নি না এমনেও কইতরা হস্তায় বস্তা ভরতা পারবা? মেলা উপলক্ষে না, সব সময় অলা। সব সময় অলা? জি। তো আউক্কা আপনারা সব, আমরাও আছি, আইলে রাখালগঞ্জ বাজার হস্তায় বস্তা ভরি লইয়া যাইতা পারবা। ভাইর বাড়ি কোন জাগা? আমার বাড়ি রাখালগঞ্জ। রাখালগঞ্জ। অউ বাজারর কান্দা দৌলতপুর বাড়ি। আর আমরা তরকারি ফলাইছি, টমেটো ফলাইছি। ইয়া দেখবায় কবির দাম 30 টেকা, আর আমরা বেচলে কয় 5 টেকা। ইতা কেনে তে? ইখান কেনে তারার ব্যবসা অইলো পাইকারি। পাইকারি। তারা 2 টেকা পাইতো। আর উড়ি আগে আছিল 100 টেকা, এখন 10 টেকা, অউ কমি যায় এখানে। এখন মানষে কত টেকা খরচ করিয়া সার, পানি, বীজ, অউ কথায় লিয়া, দেখা যায় আমরার অয় না। অউ নু ভাইয়ে কইরা রাখালগঞ্জ বাজার আইলে ইটা হস্তা উদার কানো, আমার অইলো বমান ধরা, তে আমি খেত করি, ধান খেত করি, বাউচিতে করি, সবটা করি, বরুয়াও করি। আমার লগে ইনো রাখালগঞ্জ আমার আতো আতে নাম আমিনুর রহমান বাসন। আমি কাতার আছলাম 10 বছর, 12 বছর অইয়া আছি। বুঝছো নি? এখন আমরা ভিউয়ার্স অকল, আমরার লগে এই যে ভাই আছলা, এইন অইলা আগে বিগত আগে রেমিটেন্স যোদ্ধা আছলা। আমরা বাদে বুঝছো? আর অউ আমি রাখালগঞ্জ ইনো আছে, ইয়ো আছে, আমরার অউ কমিটি নি আছইন, আতিক মিয়া, chairman, vice chairman, তারা বাজারর কমিটি। আর রাখালগঞ্জ মাদ্রাসা আছি, পয়লা আছি মাদ্রাসা জাগা, এখন সরকারে নিলো দি আরো খানো। ইটা বউত আমার জন্মর আগে ইটা ইয়ো আছে। সরকারে কিতা লাগি নিলা? হ্যাঁ? সরকারে নিলো কিতা লাগি? সরকারে নিলা, অউ যে আমরা পাবলিক আছইন, অউ এলাকার রাখালগঞ্জ, দৌলতপুর, আবুয়াই, জাফর, বামনঘাট, ইটা এখানো আছি। বাদে তারা মাদ্রাসার তুবানুদ্দিন আছি, তুবানুদ্দিন আছি, বড় আলিম আছলা, তারা অউ বাজারো আছি। অখন ইটা গেছে দিছে, অখন ইটা সরকারে নিছে নি। ইটা নিলো কি কেনে? হ্যাঁ? নিলো কেনে তে ইটা সরকারে? নিলো, ইটা সরকারে আইয়া নিছে, মামলা অইছে, অলা অইছে, অলা অইছে। বুঝছি। এই আগর মামলা। আপনে বিদেশ থাকি কিতা লাগি আইলা? আপনে তো কইরা কাতার আছলা। মানে কাতার থাকি আইয়া দেশো আপনে অতে কইতা উরি খেত, উরি চাষ করছইন। কেনে আইয়া কাতার ইনো আইয়া করতে, কিন্তু তো ইনো আইয়া দেখতে তারার ব্যবসা এমনি তো ইয়ে করে। তারা সঠিক কথা কয়। অউ দেখলায় পিয়াজ, অউ দেখলায় পিয়াজ 300 টেকা। অখন উধার কানো কয় ভাই 20 টেকা, বাদে কয় 50 টেকা, খাইল বাদে কয় 100 টেকা। ইটা করে কেনে? কয়, অউ জাগাত দিয়া 100 টেকা বুঝছি না। পিয়াজর দাম কয়, পয়লা কইছে 300 টেকা। কানো কইছে ইটা? ইটা তো দোকানো আছে আগে। অয় নি? আচ্ছা, আচ্ছা। অখন আপনার নাম কিতা রে ভাই? আমার নাম অইলো, আসল নাম অইলো বাসন মিয়া। আর আসল নাম আর নকল নাম আর কটান থাকে? আর নাম লেখায় আমিনুর রহমান। মানে কে কে লেখাইন? ইগুন আমরার পাসপোর্টো লেখা। পাসপোর্টো লেখাইন? অয়, ইগুন বিদেশ ভাই, কিতা বিদেশ আছলা নি? অয়। কোন দেশো ভাই? কাতার আছি, দোহা। কাতার দোহাত? দোহা। ইয়া আল্লাহ রে ভাই, তে তো খালি টেকা আর টেকা, তে তো ভাই। টেকা না। ইয়া, ইয়া সুন্দর। ইটা করা ভাই। কত রুজি করছে ভাই রে, খানে আনা। আপনারা দেখবায় নে, কেউ কইতাম নায়। হ্যাঁ? ই এলাকার মানষে জানইন। কিতা? কিতা জানইন? কইন। না, কইলা রে, কত রুজি করছে ভাই রে, খানে আনা। কইয়া কিতা হতাম? না রে ভাই, লুকাইও না, কইলা। কইয়া লাভ অইতো না। হ্যাঁ? অউ আল্লায় দেখবায়, অউ আমারে দেখা যায়। অখন কিলা চলরা ইতে? অউ তো আল্লায় চালাইরা। আল্লায় চালাইরা নি? অয়। আচ্ছা, আচ্ছা, আচ্ছা। খেত করি, বাউচিতি করি। হ্যাঁ। অউ দেখো, আমি আই বাউচিতি করতি, কত আগে আছি 100 টেকা। বাউচিতি কিতা মানে বাউশখতি? বাউশখতি। আচ্ছা, আচ্ছা। অউ দেখা যায় কত ফলাইলাম। হ্যাঁ। দেখা যায় 50 টেকা। আচ্ছা। আগে আছি 100 টেকা। আচ্ছা। এখন কয় 5 টেকা, আলি কয় 40 টেকা। কিতা কদুর আলি নি? অয়, কদুর আলি। ইয়া, কদুর আলি কিতা 40 টেকা নি? 40 টেকা। অখন কত কয়? লাস্ট। অউ তো অলা। কত কয় লাস্ট? অউ যে বাজারো বেইমানি করে, হ্যাঁ। ইটা সঠিক কথা অয় না। ইটা সঠিক নায়? সঠিক নায়। আচ্ছা, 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 আচ্ছা। আর কি যে কয় বস্তাত পড়ি যায়, ইটা তার সোনা উঠি গেছে নি। আচ্ছা, কিতা সোনা উঠলো? তার সোনা উঠি গেছে নি, বস্তা পড়ি গেছে, ব্যাগ পড়ি যায়। ও, ইখান ঠিক আছে, ভাইর কথা ঠিক আছে। কি যে কয়? ইখান কি যে কয় বা, আমরাও তো কই অখান। অউ নু মাতিলে আপনে, কি যে নিয়া দেওয়াইলো। আচ্ছা, ও ভাই, অখন কদু উদু আছে নি? আমরা রাখালগঞ্জ। আগর বিশ্বাস কুনু কদু জারুর আছে? কদু জারুর আছে, ভাইরে খানা আনা কইলে, ইটা কেউ হুনতো না। কদু জারুর আছে, আসিও না, কইলে। কদু জারুর আছে। এই তো 10 টেকা করি। 10 টেকা করি নি? কদু আছে? আলি অইলো 40 টেকা। বিয়া করছে, বিয়া করছে। হ্যাঁ? বিয়া করছে। জি অয়। কয়খান? আমার তো এখান। এখান? ইয়া। আমার চাইর উল্টা, আমার চাইর উল্টা। তিন। ও কদু তোমারে ওগু গিফট করছইন। আর ওই নু কদু। আমার মেলা আছে, আমার মেলা আছে। আচ্ছা, মেলা আছে। আমার তো একটা, আমার খালি লওয়া লাগে না, খালি মাছ লওয়া লাগে। বিয়া করছেন? আচ্ছা, আচ্ছা। বিয়া করছেন? আমার বিয়া করিয়া আমার হুনসা চাইরগু। চাইরগু নি? ও, আমার মেয়ে। মাশাআল্লাহ। এগু মেট্রিক পড়ে। আচ্ছা, আচ্ছা। ও ইবার মেট্রিক পরীক্ষা দিরা। আচ্ছা, আচ্ছা। আর এগু হইলো টিকটক। আচ্ছা, আচ্ছা। আর এগু হইলো ফাইভো। ফাইভো। ও, আর আরেকগু? আর এগু ছোট। ছোট। তো 8 বছর হইতে। ও, আচ্ছা, আচ্ছা, আচ্ছা। তো আর কইয়া না। আর কইয়া না। আসসালামু আলাইকুম। আচ্ছা। ধন্যবাদ। আচ্ছা, ঠিক আছে রে ভাই, যাও কি আমার ভাই বসে মাতে, আমার চাচারে পাইছি রে বা, বহুত দিনে। ও, ভালা নি রে? জি, ইনশাআল্লাহ। ইয়া রে বা, চাচা, বহুত দিন বাদে চাচার এক টুপি দিলাম রে বা, চাচা, আল্লাহ হায়াত দেউক আপনারে। ভালা নি রে বা, চাচা? জি, ভাই, ভালা, ইনশাআল্লাহ। ও, চাচা, ইটা টুপির নাম কিতা? ও যে যেটা লাগাইছেন মাথা? ইটাও মাথা দেওয়া গে শীতর সিজনো। জি, যাউক্কা ভাই। শীতটা একটু ধরিয়া রাখার লাগি। শীত ধরিয়া রাখা নি? জি, জি। চাচা, ইগে কিলা ধরিয়া রাখা? আমি বুঝছি না। ও বাতাস ইবা আইলো না। হ্যাঁ? বাতাস আইলো না, খান বাতাস সবাই বাড়িয়া গেল কি? জি, গেল কি। আচ্ছা, আচ্ছা। জি। আচ্ছা, ভালা আছেন? শরীর খান ভালা নি? জি, ভালা, ইনশাআল্লাহ। আইজ খানি উনি কিলা হইছে? চাচিয়ে ভালা খানি হইছে ভাই, ইনশাআল্লাহ। চাচি ভালা আছেন নি? জি, ভাই, হকলউ ভালা আমরা। আচ্ছা, ডাটে খানি হইছে চাচা? ডাট খানি। শীতর দিন তো ডাট খানি হইতো চাচা। খালি গরুর মাংস হইতো আর গোয়াল মাছর পেটি নাই চাচা। জি না, ইটা নাই বা। ইয়া আল্লাহ। ছোট মাছ দি খাইলাম রে বা। ও চাচা, আউগু পুষ্টি বা। জি ভাই। আউগু পুষ্টি চাচা খাওয়া। মারা মাছ দিয়া। মারা মাছ দি নি? জি ভাই। কইতে মারলা চাচা ইগুন? ইটাও আপনার আমরার বিলো কুড় আছে, ও কুড়তে খাঞ্জাই যাই, সইন মানষে। চাচার বাড়ি কোন জাগাত রোজি খাইলাম না? মির্জানগর বাড়ি বা আমার। ও, হাওর এলাকাত। ও, আচ্ছা, আচ্ছা। তে তো রে বা চাচা মাল মাররা রে বা, তে তো ফ্রেশ মাছ খাইরা রে বা। আমরা হকলতা বেজাল খাইরাম, বুঝছেন? ইনশাআল্লাহ ভাই। ও, চাচা, আজকে কিতা দি খাইছো? কি জাত মাছ দি? রুই মাছ মাঝে তো জাত জাত আছে। জি ভাই, ও তো বাইন চিকরা আপনার। আর হিঙ্গি মাছ, শোল মাছ, পুটি। পুষ্টিকর মাছ রে বা চাচা, ঠিক আছে। হিঙ্গি মাছ, পুটি চাচা, চাচির আনতে ধরেন মজা করে। জি, ইনশাআল্লাহ। খুব মজা হয়। পারো। তো যাউক চাচা, আল্লাহর হুকুম, আপনারে আল্লাহ হায়াত দেউক চাচা, যুদ্ধ তো করছিলেন চাচা? জি না, এই সময় ছোট আছলাম। আচ্ছা, আচ্ছা, চাচা, খেতুত আছেন রে, কিতা খেত করইন? বাঁশখতি আছেন? জি, ভাই। উরি, কদু? জি না, ইটা নাই। তে কিতা চাচা, বড়ুয়া খেত করইন? খালি বড়ুয়া খেত। কতখান ফিরা করা মনে করো? ও, 41 কিয়ার অইবো আল্লাহর। আলহামদুলিল্লাহ, আমরার চাচা, আপনে নিজে করইন নি চাচা, কুড়িয়া গাড়ি? জি, আমার হুরুতাইন আছইন, পাঁচ ছয় জন ফুয়াইন আছইন। ও, আচ্ছা, আচ্ছা। তে যাই হোক, ও আমরার, আপনার যে আমরার ভাইয়াইন আছইন, ও ভাইয়াইন তে জিও করইন, মানে খুব বেশি জিও করইন, না নি? আচ্ছা চাচা, তে আপনারে অনেক সময় চাচা মাতাইলাম, ভুল অইয়া দিবো, মাফ করবা, আর দোয়া করবা চাচা আমরার লাগি। আমার লাগি দোয়া করবা। ওই নু চাচা আরো জন পাইছি রে। ধানর কথা, আচ্ছা, কইরাম রে ভাই, ইনশাআল্লাহ। ইনশাআল্লাহ, ইনশাআল্লাহ, লগে থাকউক্কা, আপনারা লগে থাকলে কই। ও চাচা, একটা মিনিট রে, না। আমার ও চাচারে পাইছি। 1 টাকা মূলার কেজি বেচিয়ার রে ভাই, একটা বারা ওরা। হ্যাঁ? 1 টাকা মূলার কেজি বেচিয়ার। হ্যাঁ। জান বাঁচান, খানিকার থেকে গাড়ি লিয়ে ফুলা। সম্মানিত প্রিয় ভিউয়ার্স, সম্মানিত প্রিয় ভিউয়ার্স, আমরা এই মুহূর্তে আছি, আপনারারে আবারও কইরাম, ঐতিহ্যবাহী সিলেট জেলার ঐতিহ্যবাহী একটা সবজির বাজার, বিশেষ করে ইটার সবজির লাগি বিখ্যাত, মানে ফ্রেশ এবং তরতাজা, যেটা মানে ফৌজিয়া না বিদেশি মানুষ, আপনারা যারা বাইরা দেশর ভাই বইন অকল আছইন, আপনারা দেশো আইলে আপনারা দেশো আইলে অবশ্যই আপনারা দেখতা পারবা যে আমরা কিন্তু এই মুহূর্তে, আমি আবারও কইরাম, ঐতিহ্যবাহী রাখালগঞ্জর বাজারো আছি। চাচা, একটু তাওয়ারি দিবা। চাচা, আপনার বাড়ি কোন জাগাত বাবা? বিজয়নগর। বিজয়নগর নি? চাচা, খেতুত করছেন? জি। কয় কিয়ার চাচা? 6 কিয়ার করছি। 6 কিয়ার বড়ুয়া নি? বড়ুয়া। কিতা বুঝেন চাচা, এই ফিরা অইবো নি? পানি নি আছে? আশা করি পানি তো কিছু কম, আর আশা করি তো ওই তো এবার আলিও খাইয়া গেছে আপনার ফুকিয়ে। প্রথমে মাসে দুয়ারা তিনারা ভালো কেউ রুইতে পারছে, কেউ রুইতে পারেন না, আলি পান না। আচ্ছা, আচ্ছা। খুব কষ্ট করে মানুষে করতেছে আর কি। আচ্ছা, আচ্ছা। বর্তমানে ইটা তো চুরাচুরি আছে না, বর্তমানে মানুষে আলি ফালাইলে, এক কেজি আলি ফালাইতে চুরি জমিন থেকে নের গিয়া। চাচা, চুরে নাই কিনি আলি? চুরিও নের গিয়া। ইন্না লিল্লাহ, আলিও কাম লইলেন। আলি কাম লইলে চাচা আপনার পান তো কিতা করতো? মানুষে তো রুইতে অইবো। ফুকে খাইয়া গেছে কি, আবার দুয়ারা মানুষের রুয়ার। চাচা, বাঁশখেতি কোনটা করছেন ইবা? জি না, বাঁশখেতি করছি না। আমরা এখান বাট্টা এলাকাত বাঁশখেতি বেশ হয় না। আচ্ছা, আচ্ছা। মনে করউক্কা, ইখানো চাচা, কেমন অইবো? কি জাত ধান ইটা, চাচা? ইটা আপনার 29 করছি আমরা, এরপরে 81, আচ্ছা, আচ্ছা। এরপরে 28। আচ্ছা, আচ্ছা। ইটা ধান করছি। 3 কাঠা। চাচা, যুদ্ধ যুদ্ধ করছেন ইবা? জি না। হ্যাঁ? ইটা, জি না, পাইছি না। পাইছেন না নি আপনি? জি না। আচ্ছা, চাচা। 2 বছর আমার জন্ম হইছে। আচ্ছা, আচ্ছা, চাচা। তো চাচা, আমরার চাচি ভালা আছইন নি? জি, ভালা। আলহামদুলিল্লাহ, আমার চাচিরে এখান সালাম দিন জানো। জি, আচ্ছা। আলহামদুলিল্লাহ, আমরার ভাই বইন তো সব ভালা আছে। জি, জি। আচ্ছা, চাচা, তে যাউক্কা, বাজার করাত আইছইন? জি, বাজার করিলিছি। আচ্ছা, চাচা, অসংখ্য ধন্যবাদ আপনারে। আচ্ছা, আসসালামু আলাইকুম। সম্মানিত প্রিয় ভিউয়ার্স, আমরার লগে থাকউক্কা, ইনশাআল্লাহ লগে থাকলে আমরা মাতিম। সম্মানিত প্রিয় ভিউয়ার্স, সম্মানিত ভিউয়ার্স, আইউক্কা আমরা দেখাইমু আপনারে, 1 টেকা মূলার কেজি লাগি গেছে। কেজি 1 টেকা, আমরা দেখাইমু আপনারে 1 টেকা মুলার কেজি। মাত্র 1 টেকা অইলো মুলার কেজি। আউক্কা জাকির ভাই, আমরা দেখাই আমরা ভিউয়ার্স অকলর, 1 টেকা অইলো মুলার কেজি। 1 টেকা কিন্তু মুলার কেজি অইলো গি 1 টেকা। আউক্কা আমরা দেখাইমু আপনারে, মুলার কেজি কিন্তু 1 টেকা লাগি গেছে। ওই তো ভাই, আর কানো রাখালগঞ্জ বাজারো 1 টেকা মুলার কেজি। চাচা, মুলার কেজি কত? 1 টেকা মুলার কেজি ভাই, 1 টেকা তো পুরা গাড়ি রইছে, এক গাড়ি মুলা লইয়া আইছে। মাত্র 1 টেকা নি মুলার কেজি? 1 টেকা মুলার কেজি খানে। ই কিতা লাগি 1 টেকা, অত সস্তা কিতা লাগি ভাই? মুলাও 1 টেকা নি মাত্র 1 কেজি? 1 কেজি 1 টেকা, আমরা লওয়াত পড়ের 8 আনার, বেচিয়ার 1 টেকা। ওলা অবস্থা। ওলা অবস্থা। আইলেও বস্তা ভরি যাইবা গি? ফুলকপির জুড়া বিকের 20 টেকা। কানাইঘাট থাকি লইয়া আই পুরা গাড়ি রইছে, ওই দেখো ভাই। এখন কিতা করতাম, রাইত 10টা বাজের। ইলা যে অবস্থা অইছে ভাই, আইলেও কিতা রাইত 10টা বাজের। আইলে বস্তা ভরি দিতা পারবা নি আপনে? বস্তা ভরিয়া দিয়ার খালি 10 টেকা মুলার বস্তা। খালি আমরার ই চাচা 10 টেকা মুলার বস্তা দিলাইরা। 10 টেকা মুলার বস্তা, প্রত্যেকে এক এক বস্তা আমার গাড়ি থাকি ভরো, কুনু অসুবিধা নাই। 10 টেকা মুলার বস্তা। মুলার বস্তা 10 টেকা। রাখালগঞ্জ বাজারো মুলার বস্তা অইলো গি 10 টেকা। মুলার বস্তা 10 টেকা, প্রত্যেকে বস্তা লগে করি আনতে অইবো। কত কেজি থাকে এক বস্তাত? এক বস্তাত 40 কেজি থাকে, 10 টেকা। 50 কেজি কুনু সময় থাকে। হকলটি উফরা। ই কিতা লাগি বা চাচা অত? ই কিতা লাগি বা চাচা অত সস্তা অইলো? ও টেকাটা দেন লাগি। ওই দেখো, দুইটা ফুলকপি 15 টেকা দিছইন মাত্র, দুইটা ফুলকপি। মাত্র? মাত্র দুইটা ফুলকপি 15 টেকা দিছইন। অত সস্তা চাচা, রাখালগঞ্জ। ও ভাই, হাতে হাতে টেকাটা দেন। ইটা তো ভালা নায় তো, হবা দিন লইয়া আইছইন। হাতে হাতে টেকাটা। হবা থাকলে আমি জাগা থাকি লইয়া আই আমরা, আমরা জাগার বেটাইন। আমরা জাগার বেটাইন, আমরা মাঝে জাল বেজাল নাই। জাল বেজাল। ফরমালিন ছাড়া। ফরমালিন ছাড়া, বুঝছো নি? একবার কৃষকর জান বাঁচের না আজকে। ও কৃষকে এক গাড়ি মুলা বেচিয়া 1 কেজি মাংস কিনতে পারের না। এক গাড়ি মুলা বেচিয়া 1 কিলো মাংস কিনতে পারের না। এই জাত পরিস্থিতি করছে কৃষক। কেনে চাচা, অত সস্তা কিতা লাগিছে? কিতার লাগি আস্তা হঠাৎ করি সব সবজির দাম কমিয়া গেছে গা। একবারে কমি গেছে। মুলা তো আগে আমরা দেখছি 30-40 টেকাও মুলা বিকছে। 100 টেকাও বিকছে মুলার কেজি, কিন্তু 100 টেকা থাকি 1 টেকাত আইছে। অত সস্তা একবারে লামলো, অত বাজার লামলো কিতা লাগি? একবারে মরি গেছে কৃষকরা, একবারে মরি গেছইন। উপায় নাই, একবারে মরি গেছইন কৃষক। যত কৃষক আছইন সব মরি গেছইন, জানে মরি গেছইন। আমি আজকে কত টেকার মুলা বেচিলা? আজকে আমি এক গাড়ি মুলা থাকি আমার রইছে এখনো 400-500 কেজি মুলা রইছে। আবার রইছে। কত কেজি? আজকে কত কেজি মুলা বেচিছইন আপনে? আজকে মুলা বেচছি 300 কেজি অইবো। 300 কেজি? তে তো মনে হয় 300 টেকা মনে হয়। 300 টেকা। এখন মুলা বেচিয়া বউ 7-8 টেকা অয় না। বউ 7-8 টেকা অয় না মুলা বেচিয়া। ও চাচা। জি, জি, যাইরাম ভাই। আসলে, সম্মানিত প্রিয় ভিউয়ার্স, আপনারা আমরারে ক্ষমা সুন্দর দৃষ্টিতে, ভাই, ওগালা দিয়ে যাও। ওবায়দি হরি যাই। আমার ও ভাই সাহেবরে লইয়া ওবায়দি হরি যাই। নাই, চাচা। ও চাচা, বা। ও। আমার চাচা দেরানি বেজান খালি চুপ চলের। ও চাচা, 2 টেকা। জি, জি। ও চাচা। জো কিতাবা, ইতা বেচিয়া অইছে চাচির কিতা লইয়া ইতা কইলাম, বুঝছি না, চাচা। সাদা কিতাবা। পানর লগে যে সাদা খাই না নি আমরা সিলেটিয়ে, আচ্ছা, ও সাদা কিনা লইয়া যাইতা পারেন না। সাদা কিনা লইয়া যাইতা পারেন না এখন, আচ্ছা, বুঝছেন? কয় কেজি বেচছো? আচ্ছা, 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 ঠিক আছে, কত করে বেচছো? আচ্ছা, আচ্ছা। মুলা বেচিয়া ও 7-8 টেকা অইতো না, কবি বেচিয়া কুনু মতে মনে হয় পান, চা, চিনি আর দুধ আর দিতাম পারতাম না। চাচি ওলা খাওয়া খাইনি বা, দুধ আর চিনি আর চা। ইয়া মালিক, কইয়া মাতিলাম না। চুপ অয় নি চাচা, পানো ওলা। ওলা চুপ অয়, বুঝছো নি? এরপরে তো যদি থুড়া কম অই যায়, রাত 12টার সময় বাড়িত গেলে আর জাগা নাই। আচ্ছা। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা আমরার লগে থাকউক্কা, আমরা আরো কিছু মাতানির চেষ্টা করমু, ইনশাআল্লাহ। আমরার লগে থাকউক্কা। আর যে মাতিলিছেন, আমরা চাচারে মাতাইমু আবার আইয়া, আসলে বাজারো তো একটু মনে করউক্কা। জি, জি, চাচা, দেমু। চাচা, মারমু, অসুবিধা নাই। ও চাচা, ভাই, আর ও। ও চাচা, কিতা বা? কিতা অইছে বা চাচা? কিতা বা? ও তো আমার, আমি গরিব। হ্যাঁ। আমার ফুড়ি এগু প্রতিদ্বন্দ্বী, ফুয়া এগু মারা গেছে, এগু এতিম সাবাল। আচ্ছা, আচ্ছা। অখন আর আরো একজন বুড়িও পাগলা। তিনোজন অইবো না। চাচা, ও চাচিরে আপনে আফরকে বুড়ি ডাকইন নি? না, না। ইয়া। বুড়ি না, তো বুড়ো অই গেছি আমরা, তো কিতা করতাম? না, চাচা, চাচিরে রে বা, তো তার বাদে আমরা চাচি। আমারে বাতা দেও। হ্যাঁ? আমারে বাতা দেও। বাতা দিবা, আম্মা ডাকিও, বাতা দিবা। হ্যাঁ? বাতা কে দিতো, চাচা, বুঝছি না। হ্যাঁ, বাতা তো সরকারে দিতো। জি, জি, চাচা, জি। ইনশাআল্লাহ, আপনারা লগে থাকউক্কা, সম্মানিত প্রিয় ভিউয়ার্স। মুলা, আজকুর মুলা। আজকুর মুলা আপনারা দেখতা পাররা ভালা করিয়া। মুলার কেজি 1 টেকা, খাইলে সকাল অউক্কা। যে খাইতা সব সকাল অউক্কা ভাই। মুলার কেজি মাত্র 1 টেকা। সম্মানিত প্রিয় ভিউয়ার্স, আমি আপনারারে আবারও কইরাম, আমি লগে আছি মোহাম্মদ জাকির আহমদ এবং আমরার লগে আছইন রহমান জাহিদুর রহমান, জাহিদ চৌধুরী ভাই, আমরার বিয়ানীবাজারর প্রতিনিধি। আপনারা দেখতা পাররা, আমরা আছি এই মুহূর্তে ঐতিহ্যবাহী সিলেট দক্ষিণ সুরমা মৌলভীবাজার থানাধীন রাখালগঞ্জর ঐতিহ্যবাহী এই বাজারটাত আমরা আছি এবং ই বাজারর বিশেষ করি ইখান আমরা দেখতাম পাররাম। আমরা একজন আমরা চাচারে মাতাইমু। সম্মানিত প্রিয় ভিউয়ার্স, আমরা একজন চাচারে মাতাইমু। আসসালামু আলাইকুম চাচা, ভালা নি বা? ওই ভালা। ও চাচা, আইজকু কিতা লইছো রো? ও মুলা লইছি। মুলা কত করি বা চাচা কেজি? আচ্ছা, কেজি না আলি লইছো? না, ইটা আলি। আলি নি, কত রো চাচা? কত অইবো আলি? কইলা আর 10 টেকা আলি। 10 টেকা নি? আচ্ছা, যাই হোক, আমরার চাচায় 10 টেকা দি লইছইন মুলা। মুলা কিন্তু খুব বাম্পার, ওই দেখউক্কা, আপনারা দেখতা পাররা। খুব সুন্দর, ফকা বড় বড় মুলা, দেখরা নি? খুব সুন্দর মুলা। আপনারা মুলা খাইতে অইলে আইউক্কা আমরার রাখালগঞ্জর বাজারো। আর আপনারা আমরার লগে থাকউক্কা, লগে থাকলে ইনশাআল্লাহ আপনারারে মাতানির চেষ্টা করমু। জাহিদ ভাই, মুলা দেখাউক্কা। ভিউয়ার্স, বইন ও ভাই অকল, আপনারা মুলা খাইতা নি? মুলা খাইলে আইউক্কা। মুলা খাইলে রাখালগঞ্জর বাজারো আইতা পারইন। আর আমরা জানি যে রাখালগঞ্জর বাজার বা বিশেষ করি মৌলভীবাজার, দক্ষিণ সুরমা, ই টোটাল সাইডে কিন্তু আমরার প্রবাসী রেমিটেন্স যোদ্ধা কিন্তু বিভিন্ন জাগাত কিন্তু আমরার প্রবাসী ভাই অকল আছইন। আসলে অনেক সময় ভাইয়াইন্তে কইন আমরা লাইভ করার লাগি, আসলে আমরা সময় স্বল্পতার কারণে পারি না। আর ইনশাআল্লাহ আপনারা লগে থাকউক্কা, লগে থাকলে আপনারা আইউক্কা আমরা। আমরা আইউক্কা ভিউয়ার্স, আমরা ওই এক ভাইরে মাতাইমু। মুলা কিলা ভাই? মুলা আগর লাখান। আগর লাখান কত করি? ও খালি 3 টেকা। খালি 3 টেকা নি? ও নু ভাই, কইন মুলার মেলা লাগছে। লাগছে, লাগছে। এখন কিলা মুলার মেলা ভাই, নু কইন 1 টেকা, আপনে কইন 3 টেকা। যে জালে বুঝাইতে পারে, ওলা ও বাটে বেচরাম। আইলে বস্তা ভরি লইয়া যাইতা পারবা নি আমরার ভিউয়ার্স অকলে? পারবা। 1 টেকা করি, কত করি আপনে তান তানোর লাগি ডিসকাউন্ট কত দিবা? দিলে ফ্রি দিমু। ফ্রি দিলাইবা? ডুবাত গেলে। ওলা, ডুবাত গেলে direct free? Free. হুরিয়া আনতা পারবা। হুরিয়া বস্তা ভরি দিতা পারবা নি? না, বস্তা ভরি দিতাম না, তাইন বস্তা ভরি আনতা। কেনে অনু কইরা হকলতা ফ্রি দিলে, বস্তা ভরি কেনে আনতা না? তাইন আনতা, আমি দিতাম না। তাইন আনতা না। আপনে দিতা না, তাইন তান গিয়া আনতা। আনতা। যা ভালা লাগে তা। এবলা কুন আজি ডুবাত গিয়া। ডুবাত গিয়া। জি অয়। এবলা আসলে আপনার বাজারটা অনেক ভাইয়াইন্তে অনেক কইছইন যে বাজারর মূল্য একবারে, সবজি বাজারর ক্ষেত্রে কিন্তু দাম একবারে পড়াই। একবারে লামাই। মানে আপনে কতখান মুলা খেত করছইন হকলতা? তো কিয়ার অইবো জাগা? ইতা অইলো অইবো কিন্তু 1.5 কিয়ার অইবো। 1.5 কিয়ার? জি অয়। তো লাভ কেমন অইলো? লাভ নাই, লস। খালি লস বুঝিয়া বইছইন নি? ইবার তো লস। খালি লস? জি অয়। লাভর কুনু আশা নাই নি? না, আশা নাই। যা পাইলাম তা খাইলাম। ধন্যবাদ ভাই আপনারে। ওকে ভাই। আইউক্কা আমরা ওই দোকান, ওই দোকান, আপনে মুলা ভরি লিরা বস। ভাই, আপনে মুলা লইছইন নি? জি, জি ভাই, লইছি। ও তো 40 টেকা দি লইছি, চাইর আলি। চাইর আলি? অয়, অয়। তিন আলি, অত হস্তা নি এবলা মুলা? ও হস্তা রে ভাই। আমরার চাচিও কইয়া আছইন না, মুলা আনতা, চাচি আছইন নি? অয়, আছইন, আছইন, আছইন। কত, কয়জন? একজন, একজন। একজনই মাত্র। অয়। চাচির লাগি খালি মুলাউ লইয়া যাইরা না আর কিচ্ছু? আছে, মাছ, তরকারি সব তো আছে। ওই দেখউক্কা, আমরার লগে আমরার এক ভাই আছইন দে, তান চাচিয়ে কইয়া দিছইন, আজকে মুলাউ খালি লইয়া যাইতা। চাচিয়ে খালি কইছইন, আইজ মুলাউ লইয়া যাইতা। না, না, মুলা না, সব জাত তরকারি নেওয়া লাগে। চাচির লাগি বেগো কিতা কিতা লইছইন? ও তো মাছ, তরকারি, টমেটো, মাছ। ওই দেখরা নি, আমরার ই ভাইয়ে কিন্তু চাচিয়ে কইয়া দিছইন, মুলা লইতা, মুলা দিয়া। আর ই মাছর নাম কিতা? আল্লাহ জানে রে ভাই, ইতা কইতাম পারতাম না। চাচির লগে ও মুলা দিয়া আর মাছ দিয়া স্যুপ অইতো। ওই, ওই, ওই তো, ওই তো। ধন্যবাদ। আমরা আরো আইউক্কা। ভাই, আমরার লগে আরক ভাই আইছরা। মাতউক্কা, সমস্যা না। কদু কত করি বেচিলায়? কদুর দাম নাই। আইজ খালি হুনিনু কদুর মেলা বুঝি আয়। ওই, ওই, কদুর মেলা ঠিক আছে। কত করি বেচিলায়? ওই তো 10 টেকা পিস। পিস 10 টেকা? 10 টেকা। ও, কত, আইজ আপনে জাগা কয় কিয়ার জাগাত কদু খেত করছে? আমার কদু মেলা আছে, ইতা বেচিলছি আগে, বহুত টেকা লইছি, ইতা শেষ। লাভ অইছে নি? লাভ অইছে। কেমন লাভ অইছে? বিল, বিল কইবো। 50,000। মাশাআল্লাহ, মাশাআল্লাহ। আচ্ছা, গপ হুনলাম রে, ও কদু দি বুঝি নি ফিরা বিল্ডিং আন তুলছেন কেন? হাছা নি? না, না, এটা উদা। বাজারো মানষে কইরা বা, হাছা নি? না। হ্যাঁ? বাংলা কদু 80-90 টেকা। বেচিছি আগে। আচ্ছা, আচ্ছা, কইলা আরো। না। কত করি বেচছো? 50-60 টেকা। হুনলাম নি, অনো বাজারো আর বাদে আমরা মুরব্বি চাচাইন্তে কইরা, ওরা বিল্ডিং আন তুলিছে। ও চাচা, বাড়ি কুন জাগাত আপনার? বাড়ি আমার জাফাত। জাফাত নি? জি। আচ্ছা, আচ্ছা। তো মোটামুটি কিতা অবস্থা ভাই এখন? আছে ভালা। আপনার অবস্থা ভালা আছে? যাই হোক। আচ্ছা, ঠিক আছে, সম্মানিত প্রিয় ভিউয়ার্স, আমরা আসলে আরো আপনারারে মাতানির চেষ্টা করবো। আমরার চাচা অকল আছইন বাজারো, অসংখ্য চাচা অকল আছইন, ভাই অকল আছইন, বিশেষ করি ইখানো তো গ্রাম অঞ্চলর বাজার। আর আপনারারে আবারও কইরাম যে ইখানো আসলে ঐতিহ্যবাহী একটা বাজার, বিশেষ করি রাখালগঞ্জর দক্ষিণ সুরমা যে রাখালগঞ্জর বাজার, ইখানো তরকারির লাগি খুব একটা বিখ্যাত। তো ইনশাআল্লাহ আপনারা লগে থাকউক্কা। আমি আরো একজন আমরার মুরব্বী, আর একজন ভাইরে মাতানির চেষ্টা করমু ইনশাআল্লাহ। মাতানির চেষ্টা করমু। অনো আউক্কা, অনো আউক্কা। আসসালামু আলাইকুম, ভালা আছইন নি আপনি? ওয়ালাইকুম সালাম, ভালা। কিতা অবস্থা আপনার? আলহামদুলিল্লাহ, ভালা। বাজারো কিতা লাগি আইছইন? ও আইছি, হস্তা হস্তা তরকারি পাইলে আর কি, বস্তা ভরিয়া লইয়া যাইমু। হুনিনু মাহাজন সাবে দিলাইছইন 1 টেকা করি মুলার কেজি, আপনে কত করি? ইটা তো আর বাজারে আর মুলায় তো এখন কিতা তো অইবো তে আর। বাজারে আর মুলায় অইবো। ওতে অইবো না তে নানি, এখন আগ বাজার আর হেশ বাজার। আচ্ছা, আচ্ছা। মানে হেশ বাজার দাম কমি যায় নি? হেশ বাজার দাম কমে না নি তে। আগ বাজার লইবা ফারাইয়া আর হেশ বাজার ও কাস্টমারে খাইবো, ফালাই দেস্তে মরে দে, ইগুন বইয়া লইয়া যাইতা। মানে ফালাই দেস্তে মরে দে, আর নাইলে এমনু দিলা। আর নাইলে এমনু দিলা। বইয়া লইয়া যাইতা কষ্ট করিয়া। আচ্ছা, এতে লইয়া যাইবা। আপনে মুলা উলা লইছইন? লইছি না, দেখি আইছি বাজারো বাও বুঝি লই। আটি আর চক্কর চাক্কর দিলাই। আচ্ছা। বাদে যেতা করি করমু। আচ্ছা, আচ্ছা, মাছ লইছইন তে? ইটা হেশ বাজার, আরো হেশে দি। আরো হেশে দি নি? আরো হেশে দি। আচ্ছা, আরো হেশে দি বাজার। আরো হেশে দি। তো অখন আইজ যদি খানো অই যায়, তে তো বাড়িত গেলে ইটা কুনু সমস্যা নাই। ইটা ঘরো ফ্রিজো মাছ আছে, ইটা যদি হস্তাও যদি অতে খাম লইমু, না অইলে বাদ দিমু, অসুবিধা নাই। মানে হস্তা অইলে খাম লইবা, আর না বাদ দিলে? আর নাইলে বাদ দিমু। আচ্ছা, ঠিক আছে, চলবো, চলবো। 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 ঠিক আছে, ঠিক আছে। তো কিতা কররা তে আপনে? আলহামদুলিল্লাহ, ভালা। আমিও একটা, আমি প্রাইভেট টিউশনি পড়াই। আচ্ছা, আচ্ছা। আর ওগুলা চলি, আল্লায় চালায়। আল্লায় চালাইরা। জি, ও আইলাম হকলর লগে খুশ গল্প করমু। আচ্ছা। আটি আটি যামু, ফত্তায় পড়লে খাম, বাজার করমু না, গুয়া খাইরা নি, বড় মজার গেরান বারর জর্দা। ইটা তো মোমো জর্দা দিয়া খাইরাম, তো গেরান বার অইবো না নি? আচ্ছা, আচ্ছা। ইটা তো সুঘ্রাণ তো বার অইবো। আচ্ছা, আচ্ছা, আচ্ছা। তো মোটামুটি আজকুর বাজারো সবতা হুনরাম হস্তা, খালি মিছিল দিরা মানষে, 1 টেকার মুলা, 2 টেকার কিতা কদু, ওতা কিতা। এখন তো মুলার পুরা সিজন তো, পুরা গরমাই তো এখন। আচ্ছা, আচ্ছা, অত মুলা, ইতা কিতা মজা অইবো নি? মজা অইতো না কেনে, মজা তো অইবো। হুনিনু মানষে হুফরা না কিতা কইন না? ইটা তো 10টার মাঝে একটা হুফরা অইবো, হকলটি কুনু হুফরা অইবো নি। আচ্ছা, আচ্ছা, আচ্ছা। আচ্ছা, ঠিক আছে, অসংখ্য ধন্যবাদ আপনারে। কদু হস্তা নি? ও ভাই, ও ভাই, আরো তুরা এক গাইতে মাতিয়া দাঁড়াও ভাই। ও ভাই, ও না, ও ভাই, আরো। না ভাই, ও ভাই, আরো না, আরো মানতাম না, ভাই। ভাই রে, না, না। ভাই, কেএফ খুলে রো। ভাই, কেএফ খুলো না, আরো একটা মিনিট। ও ভাই, কিতা খবর? আমি ভাই, কদু লইছি, সাতটা লইছি আপনার, নয়টা লইছি আপনার 50 টেকা দি। নয়টা 50 টেকা? জি অয়। তে মোটামুটি আপনে তো ডিসকাউন্টর উপরে ডিসকাউন্ট পাইছইন। কত বড় কদু অইবো? কদু মোটামুটি আপনার কিন্তু এরকম কদু বাজারো নাই। আলি না কেজি হিসাবে লইছইন? জি না, কেজি না, ঠিকা লইছি আপনার হকলটি। হকলটি ঠিকা? কতর মাল? জি। ওখান থেকে আগ বাজার কতর মাল? আগ বাজার 200 টেকা দিতো নায়। আগ বাজার 200 টেকা দিতো নায়? জি না। আর এখন হেশন বাজার কত? 50 টেকা। 50 টেকা নয়টা। দিলাইছইন নয়টা? জি, জি। তে নয়টা দি কিতা করতা আপনে? ইগুন যা গরুরে খাওয়াইমু। খালি গরুরে খাওয়াইতা? জি। ইয়া আল্লাহ, টাউনে বন্দরে লন্ডন আমেরিকাত মানষে এই মুহূর্তে দেখরা, তারা কিন্তু কদুর দিদারই পাইরা না। সুবহানাল্লাহ, আমরা তো বাজারো তো সেফটা আপনার। ইয়া আল্লাহ, তে তারারে কউক্কা বুলে বাজারো আইও। জি, কউক্কা না, আপনে কউক্কা, দেশ বিদেশর ভাইয়াইন্তে দেখরা, আমরা চিনি না, আমরা চিনি না কইতাম বুলে। না, না, আপনে অউ চ্যানেলর মাধ্যমে অলরেডি আমরা দেশ এবং প্রবাসী যারা বাংলাদেশি আছইন, সিলেটি ভাই বইন অকল আছইন, ই অত্র অঞ্চলর যারা বিদেশ যারা আছইন, সবে কিন্তু এই চ্যানেলটা ফলো করইন এবং দেখইন। আপনে তারার উদ্দেশ্যে কউক্কা, তারা কিতা ই বাজারো আইলে সরাসরি সবজি পাইবা নি? জি, পাইবা, আইনা। সব, জি, সবতা মিলবো। সবতা মিলবো? জি, সবতা মিলবো। আইলে নু খাজনা থাকি বাজনা অই যিবো বেশি। কেনে খাজনা থাকি বাজনা বুঝছি না আপনার কথা। বিদেশ থাকি আইলে, আইয়া যাইয়া যত টেকা খরচি বা কদু খাইতা করি নু হকলটি শেষ অই যিবো অনো। অনো কত হকলতা শেষ অই যিবো। মানে আমরা লন্ডন, বিশেষ করি লন্ডন আমরার অনেক বইনাইন আছইন বা আমেরিকাত বা বিভিন্ন প্রবাসো আমরার অনেক বইনাইন অকল আছইন, বুঝছইন নি? তো দেখা গেছে তারা বিশেষ করি অউ যে কদুর আগা পাতা বা কদু শাক বা অনেক ওগুলা লাগে খুব একটা শখ করে। ইটা তো তারার লাগি সুইটেবল খাদ্য তো তারার লাগি ওটা। কারণ যেটা যে এলাকাত পাওয়া যায় না, ওটাও খায়। যে কদু ফসল ফলায়, তার কাছে কদুর কুনু মূল্য নাই। আচ্ছা, এই মুহূর্তে আমরার দেশ এবং প্রবাস থাকি অসংখ্য ভাই বইন অকলে দেখরা, যারা বিদেশ থাকইন, আমরার অনেক বইনাইন অকল আছইন, যারা লন্ডন, আমেরিকাত এবং অনেক ভাইয়াইন অকল আছইন, মিডল ইস্ট আছইন, আমরার অত্র অঞ্চলর অনেক আছইন। তো তারার উদ্দেশ্যে কইবা নি, বিচি উচি খাইবার লাগি ইনো আইতা নি, ইলা কিছু কইতা নি? বিচি খাইবার লাগি অইলে তান আত্মীয় স্বজন কুটুম কাছে কউক্কা, বিচি উচি ওটা সংগ্রহ করতা। মানে আত্মীয় স্বজন কুটুম কাছে সকলরে কইতা? কুটুম কাছে সকলে লইয়া যাইবা, মানে করোনার জলা ভাইরাস এবলা কাটিবো, আস্তে আস্তে লইয়া যাইবা। আচ্ছা, আচ্ছা। লইয়া যাইবা, তা হুকাইয়া থউক্কা। আচ্ছা, আচ্ছা। হুকাইয়া থউক্কা। হুকাইয়া থইলে তারা বাদে লইয়া যাইতা। বাদে আইবা, দেশো আইলে ওটা সমস্যা কাটবো যেবলা, দেশো আইলে খাইবা, আরো লইয়াও যাইবা কতটা। আচ্ছা, আচ্ছা। এই মুহূর্তে আমরা জানেন যে আমরা লন্ডন খুব বেশি অবস্থা খারাপ করোনা ভাইরাসে। তা আমরা তো আল্লাহর রহমতে, আল্লাহর মেহেরবানিতে এই বাংলাদেশর মাটিত আমরা এখনো ভালা আছি, মাস্ক ছাড়াও আটতাম পাররাম। আল্লায় আমরার এখনো মেহেরবানি করছইন, আমরা সুস্থ আছি। ই শুকরিয়া কিলা আদায় করবা? ই শুকরিয়া আমরা তো আদায় করি, আল্লাহর ই শুকরিয়া আদায় করি শেষ করার মতো নায়। কারণ অইলো অলি আল্লাহর জমিন সিলটর শাহজালালর পুণ্যভূমি, আধ্যাত্মিক রাজধানী, অলি আল্লাহ অকলর বসবাসর কারণে আমরার ই গজব থাকি আমরা বাঁচিছি, আর নাইলে বাঁচার কুনু উপায় থাকলো না অনে। সারা বাংলাদেশর মাঝে প্রত্যন্ত অঞ্চলো আল্লাহর অলি অকল আছইন, অলি থাকার কারণে আমরা বাঁচিয়ার, আর নাইলে আমরা বাঁচতাম পারলাম না অনে। প্রবাসী যারা আমরা লন্ডন আমেরিকাত, আমরা এই মুহূর্তে কিন্তু বিলিভ করতাম পারাম দেশর মানষে যে বর্তমানে দেশ কিন্তু খুব সংকটর মাঝে। এই যে 1 টেকা 2 টেকা যে কদু বিক্রি অর, এর মূল কারণ অইলো গিয়া আমরা প্রবাসী রেমিটেন্স যোদ্ধা অকল অনেকে কিন্তু ঘরবন্দি, অনেকে টেকা পয়সা পাঠাইতা পারা না, অনেকে কিন্তু অসহায় দিন ফাত কাটাইরা, অনেকে 2 মাস অই গেছে, 2.5 মাস অই গেছে, রুম থাকি বারইতা পারছে না। রুম থাকি বারইতা। বিষয়টা অইলো এই যে বিদেশি অকলে মনো করউক্কা, তারা রুজি রোজগার করতো পারের না, তারা ঘর থাকি বারইতো পারের না, জিনিস তারা সংগ্রহ করতো পারের না, এবং দেশ থাকি উড়ি রপ্তানি অর না, বিচি রপ্তানি অর না, সব কুনু কিছু রপ্তানি অওয়ার কুনু সম্ভব অর না, ফ্লাইট বন্ধ। আর তাও ইটা এখন শুনছি বিদেশ থাকি প্যাসেঞ্জার আইতে অইলে মাল সামানা সব ইটা পরীক্ষা নিরীক্ষা করিয়া ইটা বউততা করতে অয়, ইটা বউত আইন কানুনে মানিয়া চলতে অয়, যার কারণে এখন খাওয়া থাকি বাঁচা পড়ছে দায়, তার কারণে এখন মানষে খাওয়ার চিন্তা করে না। আমি কইমু প্রবাসী ভাই অকলরে খাওয়ার চিন্তা বাদ দেউক্কা, নিজে বাঁচার চিন্তা করউক্কা, আল্লাহ আল্লাহ করউক্কা, আল্লাহ আছে তবাতিল্লাহ করউক্কা, আর আল্লাহর নাম লউক্কা, আল্লাহ। আর আমরা দেশর যারা আছে, আমরা সবে দোয়া করো। আমরা দেশো যে বা যারা আছি, আমরা সব অবস্থান থাকি আমরা সবে দোয়া করিয়া বিদেশি অকলর লাগি, কারণ বিদেশি অকলে টেকা পয়সা যদি না দেয়, তে আমরা দেশর মানুষ চলবো কিলা? মানুষ অভাব অনটনে আজ বিদেশে যদি মাল খাটতো, তা অইলে তো ই যে উড়ি দেখা, উড়ির কেজি 7 টেকা, 8 টেকা, 6 টেকা, 7 টেকা, 9 টেকা বিকলো না অনে পাইকারি। আইজ থাকার কথা আছিল 20 টেকা। আল্লাহ, ধন্যবাদ চাচা আপনারে। ধন্যবাদ আপনাইনতরে, চ্যানেলটা ধন্যবাদ। জি, আচ্ছা। শুভাকাঙ্ক্ষী অকলরে ধন্যবাদ। আসসালামু আলাইকুম। আসসালামু আলাইকুম। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা দেখতা পাররা আসলে আমরা বাজারর কিন্তু মানে এই বাজারটা কিন্তু শুরু অয়, বিশেষ করি বাজারটা শুরু অয়, একটা মিনিট মাতবানি, আপনে বাইরা মনে হয় সম্ভবত আছলা। রেমিটেন্স, আপনে কিতা বাইরা আছলা? বাইরা আছলা? আছলাম অবশ্যই। আচ্ছা, সমস্যা নাই। সম্মানিত প্রিয় ভিউয়ার্স, আমরা এখন পাইছি এই বাজারো বাজার করা। আপনে জানইন যে আমরা সিলেট টু লন্ডন একটা চ্যানেল, এই চ্যানেলো মনে করউক্কা প্রবাসী রেমিটেন্স যারা আছে, রেমিটেন্স যোদ্ধা যারা আমরা প্রবাসী ভাই বইন অকল আছইন, তারা কিন্তু সবসময় এই চ্যানেলটা ফলো করইন। আমরা সিলেটি ভাষায়, আঞ্চলিক ভাষায় যেটা মাত অয়। তো আমি দেখলাম যে আপনে একজন, আমার গেটআপে লাগের যে ভাই, মাইন্ড করইন না জানো, জি না, জি না, যে আপনে বাইরে থাকি আইছইন। ভাইর পরিচয়টা জানতাম পারি না, আপনার নামটা কিতা? আমার নাম বেলাল আহমদ। ভাইর বাড়ি কোন জায়গা? আমার বাড়ি অইলো তুরখোলা, আপনার তুরখোলা। দাউদপুর ইউনিয়নে। দাউদপুর ইউনিয়ন। ভাই কোন দেশে থাকইন? আছলাম দুবাইত, বর্তমানে নাই। আচ্ছা, আচ্ছা, কেমন আগে আইছইন ভাই? আমার অই গেছে বাক্কা 8-10 বছর অই গেছে। 8-10 বছর অই গেছে। না, আলহামদুলিল্লাহ, ভাইর আপনার এখনো গেটআপে লাগের যে আপনে এখনো বুঝা যার কালকে বা পরশু দিন ফ্লাইট করিয়া দেশে আইছইন। তো ভাই মাইন্ড করবা না। জি না। তো ভাই এমনিতে কিতা কররা এখন? আমার টেইলারিং ব্যবসা আছে। টেইলারিং আছে। তো বর্তমানে এই যে মনে করউক্কা বাজারো আইছইন, এই লাউটা কত দি লইছইন ভাই? রাখালগঞ্জ বাজার সস্তা নি ভাই? বাজার বহুত সস্তা। এটা মনে করেন কিছুদিন আগে 100 টাকা বিক্রি অইছে, আজকে লইছি 30 টাকা দি মাত্র। মানে 100 টাকা বিক্রি অইছে, কি অইছে? আচ্ছা, সম্মানিত প্রিয় ভিউয়ার্স, আমরা ভাইরে মাতাইছি, ধন্যবাদ আপনারে, অসংখ্য ধন্যবাদ। আর ইনশাআল্লাহ আপনারা আমরার লগে থাকউক্কা, লগে থাকলে আপনারা শুনতে পারবেন। সম্মানিত ভিউয়ার্স, আমরা যে বাজারো আইছি, বাজার যে জিনিসর লাগি কিন্তু রাখালগঞ্জ বাজার অইলো গি সিলেটর মাঝে বিখ্যাত যে বাজার, যে জিনিসর লাগি কিন্তু মেইন অইলো গি ইকানো উড়ি। আজকে আপনারারে আমরা দেখাইমু উড়ি এবং উড়ি বিচি। আমরা অনেক দেশ বিদেশর ভাই বইনাইন্তে কিন্তু ই জিনিসটা খুব ভালা পাই। উড়ি, জাহিদ ভাই, উড়ি ভালা লাগে নি আপনার? খুব ভালা লাগের ভাই, আপনার গেছে কিলা লাগে? যে ভালা লাগে রে ভাই, উড়ি বিচি দিয়া সিলেটি ভাষা আর উড়ি বিচি দি কিজাত মাছটি খাইতে বড় স্বাদ লাগে। ভাই, উড়ি বিচি দিয়া আর শোল মাছ বা গোয়াল মাছ বা গরুর মাংস যেটা দি ফালাও রে ভাই, অসুবিধা নাই, স্যুপ ভালা অইবো। বুঝছি, বুঝছি। বুঝছেন? আর আমার গেছে লাগের যে উড়ি বিচি দিয়া আর মাগুর মাছ দি কিতা বুঝইন আপনে? কিলা মজা লাগে। রাইত রে ভাই, খুব আরামর ঘুম অইবো খাইয়া, বুঝছেন? আর আমি কইয়ার ভাই, আমরা অনেক ভাই কইছইন উড়ি দিয়া আর অইলো গি খাংলা মাছ দি খুব মজা লাগে। আরে ভাই, ও কইরা নি ভাই, মুখো জিভরার পানি আইছে রে ভাই। ইয়া আল্লাহ, ভাইরে যে ধন্যবাদ রে ভাই। অনেক ভাইয়াইন্তে কমেন্ট কররা। ওই তো আমরা বাখর পাতা। জাহিদ ভাই, দেখরান যে সুন্দর বাখর পাতা ভাই। বাখর পাতা, আর আমরা সিলেটি ভাষায় কই আর ডুলা পাতা। ডুলা পাতা। দেখতা পাররা কিন্তু ইগু আমরা রাখালগঞ্জ বাজারো কিন্তু ইটা বাজারো সবসময় লোকাল ডুলা পাতা উঠে, কিন্তু ইটা কোনো ঢাকাইয়া ডুলা পাতা। বুঝছো নি, বুঝছো নি ভাই জাহিদ ভাই? জি। ইগুর মাঝে কোনো ফরমালিন নাই আর কি, বুঝছো নি? সার নাই, মোটামুটি টোটালি সার দেওয়া নাই। সারও দেওয়া নাই। কিন্তু ও যে কইয়া, আমরার ভাইও কইছইন না নি, উড়ি দিয়া, খাংলা মাছ দিয়া, আর বিচি দিয়া, মাগুর মাছ দি খুব স্বাদ লাগবো। ডুলা পাতা দিলা বুঝরা নি? আরে ভাই, লইয়া লইবো। ভাইয়া পড়ি যার জাকির ভাই। ইয়া রে ভাই, আসলেও। ওই দেখতা পাররা সম্মানিত প্রিয় ভিউয়ার্স, যে সুন্দর আলু। আরেকটা জিনিস আপনারে দেখাইমু, খুব কম জিনিস দেখতা পারবা। ইটারে কয় যে ইগু অইলো ও বা, জাহিদ ভাই, ইনো আরো খান কথা আছে। ই যে জিনিসটা নানি, ই জিনিস আমরার যারা বইনাইন অকল আছইন, বিশেষ করি আমরার যারা বইনাইন লন্ডন আমেরিকাত থাকইন, ইতা জিনিস যে ভাই যে বালা পাইন, বুঝছো নি? তুমি 1 লাখ টেকা দিয়াও নানি, বইনাইন্তে তুমারে thank you দিতা নায়। কিন্তু তুমি ইতা যদি একটা গুটা দিলাইতে পারো, তে অইগেছে রে ভাই। ঠিক আছে। ও চাচা, ইতার দাম কত রবো? হইলফা কত করি চাচা? হ্যাঁ? আচ্ছা, আপনার চাচা, একটা হইলফার কেজি কত? 40, 40। 40 টেকা। ইটার দাম তো আর লামাইল না, ইটা তো দাম বাড়াইলো। বাড়াইলো আছে। আর আমরা জানি ও যে উরি, ও উরির কেজি কত এবলা? উরি 10 টেকা, 12 টেকা। 10 টেকা 12, কিন্তু রাখালগঞ্জ বাজার অইলো গি কিন্তু উরির লাগি বিখ্যাত বাজার। ইখান আমরা পূর্ব সিলেটর সব মানষে জানইন যে ই বাজারটা অইলো গি উরির লাগি বিখ্যাত। উরির নাম কিতা বা? ইটা অইলো গোয়ালগাদ্দা উরি। গোয়ালগাদ্দা উরি। চাচা, আচ্ছা, কউক্কা চাইন, গোয়ালগাদ্দা উরি দি চাচিয়ে কিতা দি রান্ধিয়া আপনারে খাওয়াইলা? তো ইছা মাছ দি রান্ধিয়া খাইলে তো আরো বালা। চাচি আইজ কিতা রান্ধিছইন? আইজ কিতা দি খাইয়া আইলা? আইজ খাইছি মুরগর মাংস। মুরগর মাংস দি আর কিতা উরি দি নি? না, না, বাংলা কচু জারর আছে। মাই গো, মুখো দি বড় সেন্ট লাগে, মুখো কিতা খাইরা আপনে? আমি তো পান খাইরাম। ইয়া আল্লাহ, ইতা চাচিয়ে কিতা মশা বান্ধিয়া দিছইন নি? মশা আছে রে বাবা, আমার মশা লগে থাকে। ব্যবহার করিতে মশা। মশা আমরারে দেখা। ওই বাবা। ওই, খাউক্কা, খাউক্কা, অসুবিধা নাই। দেখরা নি, খাইতা নি আমরা ভিউয়ার্স অকলে, কিন্তু আমরার দেশ বিদেশর মানষে কিন্তু লন্ডন, আমেরিকা যারা আছইন, করোনা ভাইরাসর কারণে ঘরো বন্দি, আমরা কিন্তু চাচির কিন্তু চাচার লাগি যে মায়া দেখরা আপনারা, যে গাইটর ভিতরে কিন্তু পানে সুপারিয়ে কিন্তু এক মশা বান্ধিয়া দিছইন। যে মায়া মনে কর চাচির আপনার লাগি। মায়া কিতা, মায়া সাগর রে বাবা। খুব মায়া। ই দুনিয়াটা অইলো রে বাবা, মায়ের গেছে মায়ের মায়া। চাচি অত কিতা লাগি মায়া করইন আপনার? চাচি কিতা লাগি অত বেশি মায়া করইন? মায়া করইন ওই যে আলু বেশি, বালু বেশি, পিয়াজর টুঙ্গি বেশি, বাকর পাতা বেশি, ফুলকপি বেশি, মূলা বেশি। ও, ওটার লাগি ওলা মায়া করইন নি চাচি? রুজি বলাইয়া করি, গতিকে মায়া করইন। গুয়ার গাইট দিছইন, আমরারে খাওয়াইবা নি তে গুয়া কজরি? আও না, অসুবিধা আছে নি বা? ই আস্তা বাজারর মানষে খাইয়া। ধন্যবাদ চাচা আপনারে, খুব ভালা লাগলো। আমরা খাইতাম না চাচা, আপনারে অসংখ্য ধন্যবাদ। ধন্যবাদ জানাই আপনারে। আইজ কিতা দি খাইছো রে বউ? মুরগর মাংস। মুরগর মাংস দি। বাংলা কচু দি। আজি চাচির রান্দা কিলা? দেশি মুরগ, দেশি। সাদাটা না লালটা বা? দেশি মুরগ বা। দেশি মুরগ নি। আজি চাচিয়ে আইজ রান্দিলা কিলা লাগছে? মজা লাগছে? মজা লাগছে। খুব মজা লাগছে। খুব কিবা? মজা লাগছে। কচু তো নিজর জারর। আচ্ছা, আপনার ছেলে মেয়ে কয়জন? আমার ছেলে অইলা তিনজন, মেয়ে অইলা চাইরজন। চাইরজন। ও, ধন্যবাদ। তে আমরা আজকে আমার ও গ্রুপে চলে রে। ও গ্রুপে আপনার ফ্যামিলি সংসার চলে? চলে। আপনে ই ব্যবসা কতদিন থাকি কররা? প্রায় 10-12 বছর। 10-12 বছর থাকি আপনে কিন্তু সবজি ব্যবসা কররা? সবজি ব্যবসা করি। উরি কিতা আপনার নিজর ফসল? আছে, আমারও আছে। পাইকারি কত করি কেজি? 5 টেকা, 6 টেকা। আমি এগুলো লইছিলাম 8 টেকায়। 8 টেকা। 8 টেকায় লইছিলাম। পাতাকপি কিলা এবলা, পাতাকপি? পাতাকপি 4 টেকা, 5 টেকা কেজি। ফুলকপি? ফুলকপি 10 টেকা, 12 টেকা। কমাইলিছি, এখন তো আর অইছে না। ইটা তো সারাও খাইবা, বাস আছে। ধন্যবাদ চাচা আপনারে। হ্যাঁ, আলহামদুলিল্লাহ। আমরা ওই দেরানি আমরা ই কিতা বা, ই কিতা লইয়া আইলা আপনে? ওই যে ওগা 5 টেকা আলি। 5 টেকা আলি। সুন্দর। ইয়া আল্লাহ। দেখি ইটা কার লাগি, চাচির লাগি লইয়া আইরা নি? জিও, চাচির লাগি লইয়া কিতা করবা ভাই, আমরা তো একটু করছি মানুষ। 1 টেকা, 2 টেকা বিকের মুলার আলি। আর 700 টেকা বিকের ধানর ফালি। ই বগলো কিতা লাগি, চাচির লাগি ওলা মায়া নি, বগলো জিও, করি লইয়া জাগা নু করতাম পারি না। জাগা ইয়া লাগতা আল্লাহ। পড়ি যার। কিতা কইলা? ধানর কথা কইলে কিতা? ধানর ফালি আগে বিকছে 300 টেকা, 350 টেকা, এখন 700 টেকা। ইও তো ভাই, আমার খরচর এক নাই, কিতা অনু, তুই আইছি বাড়িত। আইছি রুশে ভাই। চাচিয়ে আইজ সুন্দর, আপনার গেছে ভালা লাগে কিন্তু ই জিনিস লইয়া যাইতা। কিতা দি খাইবা নি? চাচিয়ে কিতা দি কইবা গিয়া রান্দিয়া খাওয়াইতা? লইছি ভাই, মখা মাছ লইছি। মখা মাছ দি খাইতা? পাড়ি আইছি। আমরা বাড়িত জিও। আমরা ভিউয়ার্স অকলরে কিছু কউক্কা, আইতা নি মুলা দি মখা মাছ দি খাওয়া, কউক্কা ধান্দা। আইউক্কা আপনারা, খাইলি জানি মখা মাছ দি। আর কিছু লগে লইছি, উরি, জিও লইছি আপনার এই ফরাসর বিচি লইছি। ফরাসর বিচি? জিও। উরি লইলা নাইন? উরি লইছি আপনার, উরি আইজকে রান্দা অইতো না। আইজ বড় মনে কয় বস্তা ভরি লিছো, নষ্ট অইয়া বস্তা আইজ ভরি লিছো। একবারে গরু হন তো খাইবা আপনার। একবারে গরু। গরু লাই লইছি কদু। নয়টা লইছি, নয়টা। নয়টা লইছি আপনার, নয়টা। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা লগে থাকউক্কা। ও ভাই, কদু কয়টা দে, একটু আগে আপনার লগে দেখা অইছিল। নয়টা লইছি, নয়টা। নয়টা? 50 টেকা দি। 50 টেকা? জি। ই যে ভাই, যে সাইজ রে ভাই, ইটা তো কদুর সাইজ রে ভাই, ভাই আল্লাহ। দেখি রে ভাই। ভাই আল্লাহ, রসুন না দেখায়নি। কদু ফেল। পড়িয়া ভাঙ্গি গেছে নি? পড়িয়া ভাঙ্গি গেছে। চার তালাত না দুই তালার উপরে তাই পড়ছে? জি না, এক তালার উপরে তো নি। আচ্ছা, আচ্ছা। অখন ই মুলা কিতা দি খাইবা, আচ্ছা, আচ্ছা, শিকারে করবা। ই মুলা আজকে রই যাইবো আপনার, কালকে খাইমু। না বাবা, বাই করি খাইতা নি অখন? জি না, অখন তো হকলতা খাইমু কিলা আপনার বিচি, ইবার বিচি রান্ধর, কিতা উরি রান্ধর। ভাবি বাড়িত আছইন নি? জি, সব বাড়িত আছে। আচ্ছা, আচ্ছা, আচ্ছা। আপনার ভাবি আছে, আপনার ভাবি তো লগে না, দেখাইলাম নে। ইয়া, দেখলাম নে। আল্লাহ, ভাবি থাকলে আপনে বাজারো লই যাইলা নে। জি, দেখলাম নে। ইয়া, মাবুদ রে, ভাই রে। আপনারা দেখলাম নে। ভাবি কিতা ভাবি করে? এরা একটা দিন করে অইয়া লাইভ দেখরা, জি। এরা কেন মুলা লই যাইরা আপনার জি। লাগি? কিতা হইছে? চাচা, ভালা আছইন নি? ওই না, আমার চাচা, আর মুলা দরদ কিয়া কররা? কত? ও চাচা, ভালা আছইন নি? কত? 5 টাকা। কত কইছো? 5 টাকা। 5 টাকা? 5 টাকা আলি। ও চাচা, আপনার বাড়ি কোন জায়গাত? আমার বাড়ি ওই জাফাত। জাফাত নি? জি, অয়। চাচারে বড় পরিচিত পরিচিত লাগে। 5 টাকা খাসিয়া বিক্রি। আস্তা গাড়ি। মানে সারা গাড়ি নিরা কিনি? সারা গাড়ি নিরা। 5 টাকা করি। মানে আজকে এক লটারি লাগান পড়ি গেছে। আজ লটারি লাগান পড়ি গেছে। যে নিতে পারে। যে নিতে পারে। আচ্ছা, আপনে এগুন নিয়া কিতা খাইবা না গরুরে খাওয়াইবা? জি, এগুন আমি খাইমু। আপনে খাইবা? জি, খাইমু। আচ্ছা, আর কত খাইমু গরুরে? তো ভাবি কোনটা কইছেন, কোনটা নিতা? ভাবি ওই নুকইন নিতা লাগি, আপনার শুটকি নিবা লাগি, মাছ নিবা লাগি। আচ্ছা, আচ্ছা। আর আপনার ফাকি রাঙ্গা মাছ নিবা লাগি। আপনার চাকরি উকরি যাইবো নি? একটু আগে চাচা কইছেন চাকরি যাইবো কি? আর চাকরি আছে কি জানো, চাক্কার আল্লাহ। চাক্কার আল্লাহ। আমরা অবস্থা, এই তো দাম বাড়বো আর কি। জি, জি। বেশি হয়ে গেছে। আঙ্গুল হারাও তো জুত করি হারাও। আঙ্গুল আমার না, ও চাচা, মরিচ কত বেচলা রো? মরিচ 5 টাকা রে বাবা, 5 টাকার মরিচ আছে নি রে চাচা? কিতা করবা রে বাবা, দেওয়া লাগে তো। আচ্ছা, মরিচর কেজি কত বা? কেজি 50 টাকা, 60 টাকা, আর 70 টাকা, 80 টাকা ওলা। আইজ তো রে বাবা, মাদানে যে ডাট বাড়ি হইছে চাচা। বাড়ি হইছে ওইবার লাগান খালি। হায় রে আল্লাহ। ও চাচা, খালি মুরগর কিতা বুনা নি না? মুরগর বুনা আছে, ওটা নিজর জারর কদু আছে, এটা যেই সেই কদু নাই। চাচা, কত বড়, কদু কত বড় চাচা? কদু বড় আছে। আচ্ছা, কদু দি হইছে নি চাচা বাড়ি? হ্যাঁ, বাড়ি হইবা লাগা। গলা পর্যন্ত পড়ছে নি? একবারে গলা পর্যন্ত পড়িয়া। এক বেলা খাইছি আর রাইত গিয়া খাইমু কি না? মানে, রাইত তো খাওয়া লাগতো নায়। চাচির লাগি অত মায়া নি বা? ওরে বাবা, মায়া থাকবো না নি রে বাবা। আপনার নানা বাড়ি কোন জায়গাত বা? আমার নানা বাড়ি রে বাবা, তোমার গহরপুর। আপনার নাই, মানে, আমরা নানা বাড়ি, কেমন চাচির বাড়ি? গহরপুর রে বাবা। গহরপুর নি? আচ্ছা, আচ্ছা, তো আইবার সময় চাচিয়ে কোনটা কইয়া আইছইন নি চাচা আপনার লাগি? খরচ করিছইন রে বাবা, হকলতা লইছি রে বাবা। কিতা কিতা লইছো? অনেকটা লইছি, কত নাম কইমু রে বাবা, আমার হেরান লাগে রে, এমনে কাস্টমার লগে মাততে মাততে। আরে বাবা, চাচা, আসলে আপনারে কষ্ট দিলাইরাম চাচারে। ইনশাআল্লাহ চাচা, ভালা থাকউক্কা। সালাম আলাইকুম। সম্মানিত প্রিয় ভিউয়ার্স, আসলে আমরা বাজারো লাস্ট টাইম, এই টাইমে কিন্তু মনে করউক্কা অনেক সবজি উবজি বিক্রি হই গেছে বা আমরার ইয়ে হই গেছে। আইউক্কা আমরা কিছু মাছ বাজার কিছু দেখাইলিমু, আরো কিছু আমরার ইয়ে আছে ইনশাআল্লাহ। মাছ বাজার আছে, সবজি আছে। জাহিদ ভাই, একটু তা মাতউক্কা, আমি একটু সবজি দেখাইলাই আমরার ভিউয়ার্সরে, একটু দেখে মাতউক্কা। সম্মানিত ভিউয়ার্স, আপনারারে আমরা দেখাইরাম যে, আপনারারে আমরা দেখাইমু যে, কিন্তু ই বাজারো কিন্তু আলু, আমরা বহুত দিনে আমরা এক চাচারে পাইছি। আসসালামু আলাইকুম চাচা, ভালা আছইন নি আপনে? জি অয়। আজকে বাজারো আইয়া কিতা লইলা? আজকে তো অনেক কিছু লইছি বা। কিতা কিতা লইছো? মাছ লইছি, মূলা লইছি, কদু লইছি, উরি লইছি, সবতাউ তো লইছি। সবতা লইছো? দাম কিলা ইতা? আমরা আজকে বুঝতে ইতা মেলা না কিতা ইনো? ইতা আজকে বাজারো মেলা অর। মেলা অর? তরকারির মেলা বাজারো আজকে। বাজারো, রাখালগঞ্জ বাজারো কিতা প্রত্যেক দিন তরকারি মেলা অয়? প্রত্যেক দিন বাজারো মেলা অয়। তরকারি আজকে আমরা দেশ বিদেশর ভাই বইনাইন অকল আইলে কিতা মেলা ওলা সেম দামে নিতা পারবা? সেম দামে নিতা পারবা। এখন সব জিনিসর দাম কম। আমরার চাচায় কইরা যে রাখালগঞ্জ বাজারো কিন্তু আজকে কিন্তু মেলা চলের, আপনারা দেশ বিদেশ থাকি ভাই অকল আইলে রাখালগঞ্জ বাজারো আইবা, মেলা, তাইন মেলা ভাবে তরকারি লই, সবজির মেলা আরে। সবজির মেলা অর বাজারো। আমরার উরি আজকে তো 12 টেকা বিকছে। খেত কত কিয়ার করছইন আপনে? আমার উরি খেত নাই। নাই নি? জি না, আচ্ছা, লাউ খেত করছি। আচ্ছা, এখন কলে কলে জিকার করিলা, চাচিয়ে কিতা কইছইন? চাচির লাগি কিতা লইলা? কিচ্ছু লইছি না। কিচ্ছু লইছো নাই? না। চাচিয়ে নু দরজা মাইর লাগি দিব না, না, মাইর লাগতো না। চাচিয়ে নু বার চাইরা হুনলাম আপনার। না, না, মাইর লাগতো না। আমরার লগে মাইর লাগে না। মাইর লাগে না? না, না। খুব মহব্বত চাচি। হয়। তো চাচির মহব্বত, আপনার মহব্বতর খাতিরে চাচির লাগি কিছু লইয়া যাইতা নাই? এইটা নিমু তো। কিতা নিবা? বাচ্চা কাচ্চা আছইন যখন নিতে অইবো না। ও। ধন্যবাদ আমরা এই চাচারে। আসলে আমরা বহু সময় থাকি আমরা কিন্তু আপনারারে দেখাইরাম, আমরা আর একটু মাছ বাজার দেখিলাই আমরা লাস্টর সময়। একটু দেখাইলাই। আর এখন আমরা আপনারারে দেখাইমু যে, কিন্তু আমরা এটা ওই দোকা লুবি উরি, ইটারে আমরা কই যে দেশি লুবি উরি, কিন্তু ই চাচার, আপনার ইটা, চাচার ইটা নিজে খেত করছইন নি লুবি উরি ইটা? জি না, বাজারো কিনছি। বাজারো কিনছি। মানে আটি কত করি? আটি কিনছি 30 টাকা। 30 টাকা করি। আর আমরা এখন কিন্তু আপনারা অত সময় আমরা এখন আপনারা বাজার দর জানাইমু যে কিলা রাখালগঞ্জ বাজারো কত টাকা কেজি, কি কোন জিনিসর দাম কত? ফুলকবি 20 টাকা। আর লুবি উরি আটি কইলা? 40 টাকা। 40 টাকা। বিক্রি 40 টাকা বেশি। বেগুন? বেগুন 25। আর উরি, উরি? উরি ভাই কিনছি 12 টাকা করি, 15 টাকা বেচা লাগবে। 15 টাকা বেচা লাগে। আর পাতাকপি কত করি বেচরা? পাতাকপি? 15 টাকা, 20 টাকা, ওগুলা 10 টাকা, যা যা। পিয়াজর ডুঙ্গি? জি। পিয়াজর ডুঙ্গি 10 টাকা। টমেটো কত? টমেটো? 25। 25 টাকা। জি। আর ডুলার আটি কত? ডুলা? 5 টাকা। আর ও কিন্তু আমরা ইটারে কই কেরেলা, কেরেলা, কেরেলা কিলা? কেরেলা 50 টাকা কেজি। আপনি কিতা ভালো কিনি আনছি। কিনি আনছি। জি। ধন্যবাদ আপনারে। ধন্যবাদ, অসংখ্য ধন্যবাদ। আমরা আপনারারে কিন্তু আমরা বর্তমান রাখালগঞ্জ বাজারর কিন্তু বর্তমান দাম, সবজি বাজারর দাম জানাইলাম আপনারারে। এখন আমরা হালকা গিয়া মাছ বাজার। কিলা লাগে আসলে? আমরা ব্রেক মারিয়া ভাই দেখরাম, খুব ভালা লাগে না নি? খুব ভালা লাগে অ্যাকচুয়ালি ভাই। আজকে খুব আমরার ভিউয়ার্স অকলরেও যে আমরা সুন্দর একটা জিনিস দেখাইতাম পারলাম, ওটাও আমরার গেছে আরো ভালা লাগে। কিন্তু আমরার ভিউয়ার্স অকল অনেক জনে কইতরা আস্তে আস্তে যান, তানর পেটো বেদনা করে। পেটো বিষ করে অনে রে ভাই, ভালা করি আজকু আস্তে আস্তে আই, পেটো বিষ, মাথার বিষ, সবতা ভাই অইতো ইনশাআল্লাহ। লগে থাকউক্কা ভাই, লগে থাকলে পেটর বিষ, মাথার বিষ ছাড়ি দিও ভাই, আমরা তো ছাড়ার কথা ভাই, বুঝছো নি? ওই দোকান দিয়ে সুন্দর সুন্দর, বুঝছো নি? কবি, পাতা কবি। পকা কবি, বুঝছো নি? আর ওই দোকান নয়া আলু, নয়া আলু। ও দেখাইমু আরেকটা জিনিস খুব, খুব সুন্দর করি লাগবো আমরার ভাইয়াইন তরি। জি। চাচা, আপনে আইজ বাজারো উনি সবজির মেলা, আপনার দোকানো বিকি নাই, কিতা কইন? বিকি নাই কিতা, আপনার তো মুখী বিকের না, আমরা আমরা লস যার মুখী। কত করি, মুখী কত করি কেজি? মুখী আমরা তো 40 টাকা আনি, আনি বেচতাম পারি আর না। আর বিচি, বিচি, ফরাসর বিচি কত? ফরাসর বিচি তো 60 করি আনা, মানে মানষে 80 কইলে দৌড় দেয়। দৌড় দেয়। অত অস্তা কিতা লাগিতে আপনার দোকানো? কিতা আর ভাই, ইটা আজমা বিচি ভাই, ইটা তো আমরা অইলো গিয়া দেশি বিচি, ইটা তো আপনারাও পুরানা একজন মানুষ আইছইন, এন বিদেশ আছলা সৌদিত 22 বছর। স্টপ গাইয়া হাই, আর কাল ফিয়া হাই, আমার রেস্ট খেলাম। আমার গালিয়া। ও তানরে মাতাউক্কা। ওই, বইয়া মাতো, বইয়া মাতো, বইয়া মাতো। কিতা মাততাম রে বা, কইতা তো লতা মাতো। আপনার নাম কিতা, অখানতা কউক্কা বলা? আমার নাম, ই দোকানর নাম অইলো বাবুল। বাবুল, আপনার নাম নাই? আমার নাম নাই। আচ্ছা, ওবা থাকবা। দূর। আপনার চাচা, আপনি অনো, আপনি অনো। চাচা না বা, ও শোভা। ওই। এখন আপনার নাম কিতা চাচা? আমার নাম তো কইলাম তো, দোকানর মালিকর নাম বাবুল। বাবুল। ওই, ওই। ও, আপনে মানে আগে হুনছি বিদেশ আছলা, কুন দেশো আছলা? আছলাম রে বাবা, কত দেশো আছলাম, দুবাইত আছলাম, সৌদিত আছলাম, মালয়েশিয়াত আছলাম। কিন্তু দুবাই আপনার আজি পাঞ্জাব যে সময় যুদ্ধ, ওই সময় আপনে আছলা, পাঞ্জাবির যুদ্ধর সময় দেশো আছলা নি আপনে? ওই, ওই। তো ও যুদ্ধর সময় আপনে আছলা, বিদেশ কতদিন আছলা যে আপনে কইরা যে বিদেশ আছলাম 18 বছর। 18 বছর। আপনে ই ব্যবসা আপনার কতদিন থাকি আপনে কররা? ই ব্যবসা বিগত 20 বছর আছিল আমার। 20 বছর থাকি আপনে এখনো পর্যন্ত অবস্থা না, এখন নাই আমি, এখন আমার ও ভাই এগিয়ে কারবার। ভাই, আপনার ব্যবসা না? না। ও, গানও জানোইন নি, এখান তো তোরা ও গানও বেটা জানো, বেটা আছে গান গাওয়া। এক গাইলটা গান ওই, এগুতা কইলা, ও, আচ্ছা। আমার জুয়া আছেন, সেবা আছেন, তাইন গান গাইতা পারে। আচ্ছা, আচ্ছা। একটু গান কইলা। না, না, গান জানি না রে বাবা। একটা গান এগু কইলা। গান জানি না বাবা, গান জানি না। আমরা ও চাচা কইবা, এগু না, আমরা গান জানি না। এক গাল গান। ও চাচিয়ে রাইত গেলে গান হুনাইবা। চাচিয়ে বাড়িত বইয়া বইয়া হুনবা। গান ওটা রেখো, আমি গান জানি না। এক টুকরা এক গাল গান কইলা, আমরা চাচিয়ে না, ওটা গান, চাচিয়ে রাইত গান জানি না তো না কিতা ও কইতা। যতখান পারো অতখান কইলা। না রে বাবা, ইতা পারি না। এক গাইল কইলাও। কইলা কে, এক গাইল আপনে কইলা কে? গান জানি না, জানি না তো না কিতা কইতাম। তো আইজ চাচির লাগি কিতা লইলা তে আপনে? ওই তো খালি কাঁচা মরিচ আর ডুলা পাতা। খালি কাঁচা মরিচ আর ডুলা পাতা, ইয়া আল্লাহ। তাইন আরক বেটার মুখি লইলাইছইন অন থাকি, খিস বরিয়া। তান আতে লইয়া মাফিরা 1.5 কেজি অই গেছে, না কইরা 1 কেজি বুলি। ইয়া। ও তো অইলো নি। ইতা ও তো অইলো নি, কউক্কা জানে, 1.5 কেজি মাল আপনে কইতরা 1 কেজি। ইতা তো অইলো গিয়া। মরিচ আরো মনে হয় 250 লইছে। 250? ওই। ই বাজারো, তাইন ও একটু আগে কইলা, বাজারো মেলা চলের, তান দোকানো মেলা নাই। ইখান মেলা অইবো না কিলা, সবজির মেলা চলের বাজারো। চাচাইন কইন তান দোকানো কুনু মেলা নাই। তাইন তো আরক বেটার দোকানো বইছে। ইবাইন 1 কেজি জাগাত 1.5 কেজি অইলো, ইলা, ইবা মেলা নাই করি বুঝতাম কিলা। মেলা আছে, বাজারো মেলা চলের, সবজির মেলা এখন। এখন সব জাতর তরকারি বার অইছে, সবজির মেলা চলের বাজারো। বাজারো? বাজারো সবজির মেলা। আজকে রাখালগঞ্জ বাজারো চাচা সবজির মেলা বলতে উরির মেলা না মুলার মেলা, কুনটা? উরি, কদু, লাউ, কবি, সব জাতর তরকারির মেলা অর বাজারো। আজকে বাজারো? জি, আজকে। প্রত্যেক দিন মেলা চলে না খালি আজকুর লাগি? প্রতি বাজার দিন মেলা চলে বাজারো। গান জানো নি? একটু এক গাল গান। গান জানি না, গান জানি না। না, গান জানি না। এক লাইন কইলাও। না, বাবা, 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 গান জানি না, বাবা। আগর আমলি ও যে গান জানি না রে বাবা। চাচির লগে গান গাইছলা, কইছলা যে, কলে কলে গান এগু বাবা, বাবা, গান জানি না। গান জানি না, বাবা, গান জানি না। গান জানি না। একটা গান কইলা, একটা গান কইলা। ও এক চাচির লগে হুনি কইলা নু রাইত গান গাইছো। তো ও গান এগু চাচিরে নু। এগু গান কইলা ওরে বাস। এগু গান কইলা। এগুতা গান কইলা। আরে বাবা, আমি জানি না রে। আস্তা রাখালগঞ্জ বাজারো কেউ গান কইছে না, আপনে কইলা, আপনেও সেই সোনার হরিণ। রাখালগঞ্জ বাজারো সেই সোনার। গান জানি না রে বাবা, আমি গান জানি না। এক টুকরা গান কইলা। না, না, গান জানি না। না, বেটা, জানি না। এক টুকরা গান কইলা, তুই কইলা না, দেখা যাবে। এক লাইন কইলা, এক লাইন। পারি না বাবা, পারলে না গাইতে। মাত্র এক লাইন কইলা। না, না। হউ যে চাচির লগে রাইত গান গাইছিলা যে কইলা যে। অসুবিধা নাই, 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 অসুবিধা নাই। ধন্যবাদ যে আমরা ওই সময় আপনারে দেখাইলাম, আইউক্কা। তো কইবায় নি গান একটা ভাই? ফরাস আর ফরাস। আজকে ফরাসর মেলা। ফরাসর মেলা, খালি ফরাস। খাইতায় না নি চাচা? খাইতায় তে বড় অইতায় না নি চাচা? না খাইলে বড় অইবা। ও, না খাইলে বড় অইবা। ও, আমরা রে চাচারে পাইছি, মনে হয় কই দিতা পারেন গান। একটু গান কইলা। গান গাই না, গান গাই না, গান গাই না। এই সম্মানিত প্রিয় ভিউয়ার্স, আসলে মাছও সিটা জই গেছে। ইনশাআল্লাহ আপনারা আমরার লগে থাকউক্কা। আসলে মাছ, প্রচুর মাছ আছিল, আপনারা মাছ দেখতা চাইরা নি? ওকা চাই। ও, আমরা চাচারে পাইছি। গান গাইছি গো। বাবা, গান জানইন নি আপনে? বাবা, আর 14 ছড়ি ওইটা কইতে পারে। ইয়া আল্লাহ, ও কিতা কইলা? ইবা গাঁও যাইবা কি বাদে? কইলে। কইলা কা গান? না রে বাবা, আমি না রে বাবা। তুমি আমার, দেশ সুন্দর গান জানইন আপনে। তুমি আমার, আমি তোমার। আমি না রে বাবা। কইলা কা এগু? ধন্যবাদ। তুমি আমার তাই না। সম্মানিত প্রিয় ভিউয়ার্স, আমরা আসলে আপনারারে কই ও কথাও যে আসলে রাখালগঞ্জ বাজারর মাছ আছিল, তো মাছ অলরেডি শেষ অই গেছে। তো আমরা আসলে মাছ বাজার দেখতা চাইরা, আমরার অনেক ভাইয়াইন্তে কমেন্ট করি জানাইছইন। আচ্ছা ভাই, যাও আছে মাছ আপনারারে দেখাইলিমু, ইতা কিন্তু ছোট ছোট মাছও আছে। আর আসলে কিন্তু ওই তো কাউরির বিচি। ভাই অকল বিদেশ থাকি কিয়ান জানে খবর হয়, কিতা লাগি দেশো গেলাম না, বুঝছো নি? নাই ফিরাও কিয়ান উরি বিচি দিয়া আর গোয়াল মাছ দিয়া সুব অই গেল না, কিতা অইবা যাইত ভাই? জি, জি, জি। ও। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা লগে থাকউক্কা, যাইতে মাইক্রোফোন আতো লউক্কা, মাছ দেখাইলাম। আপনারা আমরা দেখাই আর যে বর্তমান, কিন্তু আজকে বাজারো কিন্তু লাস্ট টাইম হিসাবে। মাছর দাম তো ভাই বালা। বালা নি? জি, জি, জি। আপনারা দেখতা পাররা। মাছর দাম কিলা? মাছর দাম তো ভাই বালা। গাছ কাপ মাছ কিলা? আলি হিসাব না পিস হিসাবে আনছো? তা কেজি 150 করি বিকের ভাই। 150 টেকা, অত অস্তা কেনে? হকলতা দেখি চাচা, খালি রাখালগঞ্জ বাজারো মেলা, মাছরও মেলা নি আই? জি, জি, মাছরও খুব বেশি মেলা। মাছরও মেলা। গতকালকে তো আরো বেশি মেলা আছে। আজকে অত কম কেনেতে? আজকে গাড়ি ফেল। গাড়ি ফেল? জি, জি। ইয়া আল্লাহ। আইও, যাই ভাই, সামনে দিয়ে আইউক্কা। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা দেখতা পাররা মাছ আসলে। আপনারা জাহিদ ভাই। ভাই। মাছ তো আমরা দেখরাম যে সুন্দর সুন্দর মাছ আইন। আসলে আগ বাজার কিন্তু সম্মানিত প্রিয় ভিউয়ার্স, আপনারা আজকের এই ভিডিওটা ভালা লাগলে অবশ্যই শেয়ার করবা। আর আমরার মাতে কথায় কোনো ধরনের ভুল বেয়াদবি অইলে মাফ করবা। আপনারা দেখতা পাররা, আমি আবারও কইরাম, ঐতিহ্যবাহী সিলেট জেলার দক্ষিণ সুরমা উপজেলার মংলাবাজার থানাধীন রাখালগঞ্জ, যেটা আমরা পাহাড় লাইন রোড, মানে যেটা মনে করউক্কা আপনার মংলাবাজার তিমুক্কা অইয়া যে রোডটা একবারে ঢাকা দক্ষিণ পর্যন্ত লাগছে, ফাড়ি রোড, বিশেষ করি পাহাড় লাইন কই, ওই পাহাড় লাইনর ঠিক মধ্যস্থলে কিন্তু আজকের এই বাজারটা। ও যে সুন্দর মাছ আপনারে দেখাইমু, ই মাছর নাম কিতা? ভাই, ইতা মাছ তো টেংরা, ফুটি, মখা। মানে বাগা কত করি লাগছে আইজ? বাগা ইতা 100 করি বেচিরাম ভাই। আইজ খালি ফুটি মাছর বাগা আইজ কিতা মেলা নি? হকল মাছ থাকি খালি দাম কম, দাম আজকে বাজারবার দিন হিসাবে, বাজারবার মানে সাপ্তাহিক মেলা। আইজ সাপ্তাহিক মেলা। জি অয়। আজকে কত টেকার মাছ বেচিলা চাচা? ভাই, মাছ বেচিছি ধরি লউক্কা 5000 টেকার বেচছি। 5000 টেকার? জি অয়। ও, প্রত্যেক দিন কিতা ইখান বাজারো আইন? জি না, শনি মঙ্গলবারে। শনি মঙ্গল দুই দিনই বাজার? জি অয়, জি অয়। মোটামুটি আজকে আপনার ভালা একটা পুঞ্জি অইছে। অবশ্যই ভালা অইছে। ধন্যবাদ আপনারে। আইউক্কা ভিউয়ার্স সকল, আপনারে আর প্রিয় ভিউয়ার্স, আপনারা দেখতা পাররা, আসলে আমি আবারও কইরাম যে আমরা আছি ঐতিহ্যবাহী রাখালগঞ্জ বাজারর আজকের এই যে, আসলে মাছ কিন্তু শেষ অই গেছে, কারণ বাক্কা রাইত অই গেছে, রাত্রে প্রায় 9টার কান্দায় যায় আর কি। কিন্তু আগ বাজার কিন্তু মাছ উঠে এই বাজারো, কিন্তু অসংখ্য অগণিত আগ বাজার কিন্তু মাছ উঠে। আগ বাজার বলতে আপনারা সিলেটি ভাষায় যারা, আমরা সিলেটি ভাইয়াইন যারা আছইন, আগ বাজার বলতে আপনারারে অখানউ কইরাম, আগ বাজার অইলো গিয়া আপনার দুপুর বাংলাদেশ টাইম অইলো গিয়া 3টার পর থাকিয়া এই বাজারটা বিশেষ করি খুব বেশি স্টার্ট হয়। এবং আপনারা দেখতা পাররা আমরা ঠিক সামনে কিন্তু খুব সুন্দর সুন্দর এবং সুস্বাদু এবং আমরার এই যেটা মনে করউক্কা, ওই সিলেটর বিভিন্ন খাল বিল এবং নদী নালা সহ বিভিন্ন জাগার কিন্তু এই সুন্দর সুন্দর মাছগুলা, যেমন আজকের বাজারো চাচা কিতা অবস্থা, মাছ কেমন আজকে বিক্রি অইলো? 124 নম্বর হস্তায় বিকের আইজ মাছ। চাচা, আজকে মাছ কত করি বেচিলা? মাছ এরে খেসা হস্তা, হস্তা দি। ওই, ওই। মানে আলি নি না তাল হিসাব? তাল বিশেষ, তাল হিসাব। মুলা আইজ 1 টেকা, আর আপনার মাছর মেলা কত? ও, মাছ হস্তা। আইজ কত করি মাছর মেলা লাগছে? ও তো 250 টেকা তাল বরিয়া 250, হউ তাল মোটা তাল বরিয়া 300, 350 বেশি হয়। আইজ আপনার কাছে মাছর মেলা? হস্তা আর হস্তা। খালি হস্তা, বস্তা ভরি লইয়া যাইতা। খালি যাইতা, খালি যাইতা। ওই, ওই। গানুন জানুন নি করতা? না, না, গানুন না। একটু মা কইলা। না রে বা। না, আমি না। না। গান এগু কইলাক্কা। না, না। কিন্তু গান এগু হুনাইলিবা আপনারা। না রে বা, গান না। অইতো নি, গান অইতো নি, অইতো নি, কউক্কা আপনারা, গান অইতো নি? না রে। অইলে কউক্কা গান অইবো। না রে বা। দাদা, গান এগু কইলিবা। না, না। না রে বা। কইলাও। না রে বা, গান না। কইলাও। গান না রে বা, গান না। এ, আমরা রোজ চাচা আছইন, গান অইবো, আক্কা। পাইলিছি। ও ভাই যে আমরা সোনার হরিণ। ও গান অইতো, অইতো। আমি তো জানি না, এটা জানি না, এটা জানি না। কইলা, এখান কইলা। সম্মানিত প্রিয় ভিউয়ার্স, আসলে আপনারারে অখান কইতাম চাইরাম, আসলে আমরার এই বিশেষ করি আজকের এই রাখালগঞ্জর বাজারো আপনারা দেখছইন বিভিন্ন ইকানো সুস্বাদু, বিশেষ করি খুব বালা বালা এবং টাটকা সবজিগুলা আপনারারে দেখানির চেষ্টা করছি। এবং আমরা কিন্তু এই মুহূর্তে আছি কিন্তু রাখালগঞ্জর যে মাছ বাজার, মাছ বাজার কিন্তু বিশাল বড় বড় আকারর, মনো করউক্কা ইতা বউত বড় বড় মাছ আইন উঠে। ইয়া আল্লাহ, যে সুন্দর মাছ ও ভাই। ইয়া ভাই, ই মাছর নাম কিতা রে ভাই? এগু জাটকা ভাইয়া। জাটকা কিতা রে ভাই? জাটকা এগু ইলিশ। ইলিশ। সাগরর, সাগরর। সাগরর নি? জি। ইয়াল্লা, ইতা নু মানষে কয় ভাই মজার দিদারও নাই। একটু কাটা একটু বেশি অইলে মাছটা একটু স্বাদ আছে। স্বাদ আছে নি? জি। কিতা দি খাইলে ভাই বেশি মজা লাগে? এগু মনে অইলো ভাজি খাইলে মনে অইলো একটু ইয়ো লাগে, বিরান, বিরান। আচ্ছা, আচ্ছা, আচ্ছা। তো এগু সাগরর মাছ না নি ভাই? জি, জি। আর আপনার আজকে বেচা কিনা কিলা অইলো ভাই? মোটামুটি আলহামদুলিল্লাহ, আল্লাহর রহমতে অনেক ভালো আছে। আচ্ছা, আচ্ছা। বাজারটা একটু মনে অইলো, মোটামুটি মনে অইলো খারাপ না, ভালো আছে। ভালাউ আছে, বাজার ভালাউ আছে, বাজারর বাইল ভালা আছে। জি, জি, জি। সবজির বাজারো তো ভাই অবস্থা খারাপ, 1 টেকা বিকের মুলা। মুলা তো এখন মানষে খাইরা না। আচ্ছা, আচ্ছা। মুলার দাম এক্কেরে লামাইল। আচ্ছা, একবারে লামাইল। জি, জি। আচ্ছা, ধন্যবাদ ভাইরে, ইনশাআল্লাহ। সম্মানিত প্রিয় ভিউয়ার্স, আমরার লগে থাকউক্কা, আর আপনারারে আরো কিছু সময় কিন্তু দেখাই, আমরার আজকের এই বাজারর কিছু সময় দেখাইমু ইনশাআল্লাহ, আপনারা লগে থাকউক্কা। আমরার লগে থাকউক্কা ইনশাআল্লাহ, আপনারা কিছু সময়র ভিতরে আমরা লাইভ এন্ড করমু। আপনারা দেখতা পাররা ওই দেখউক্কা বিশাল আকৃতির দুইটা রুই মাছ দেখতা পাররা, বিশাল আকৃতির দুইটা রুই মাছ আছলা। আর আপনারা যে যেখান থাকি দেখরা অবশ্যই আজকের এই ভিডিওটা শেয়ার করবা। ওই দেখউক্কা যে সুন্দর সুন্দর মাছ আইন। দেখরা নি, ইতা কিন্তু দেশীয় আমরার যেটা মনো করউক্কা খাল, বিল, নদী, নালা এবং বিভিন্ন আওরর কিন্তু মাছগুলা কিন্তু ইকানো লোকাল আওরর মাছ কিন্তু খুব বেশি। আমি আবারও আপনারারে দেখাইরাম সবজির বাজার, আপনারা দেখতা পাররা এই মুহূর্তে আমরা আছি সবজির বাজারর ওই দেখউক্কা ফুলকপি, তার বাদে উরি। সম্মানিত ভিউয়ার্স, আমরা কিন্তু কিছু সময়র ভিতরে আমরা কিন্তু এন্ড করি দিমু লাইভ। আমরার অউ এক চাচা আইরা, কিতা লইয়া আইছইন চাচা আজকে? আমি তো লইয়া আইছি ভাই, ফান, ফসা মাছ, আর ইয়ে লইয়া আইছি, আলু। আই ফসা মাছ কেনে? বাজারো মেলাত ফসা মাছ বিকি নে? ও বাবা, বাজারে মাছ ফসা বেচে, আমি বালা বেচে নিব কোনো সময়, এত রাইত্রে। আপনে আইজ বস্তা পাইয়া ব্যাগ, বস্তা ভরি নিবা ব্যাগ। রাখালগঞ্জ বাজারো বিশিষ্ট ব্যবসায়ী। বিশিষ্ট ব্যবসায়ী এই যে। বিশিষ্ট ব্যবসায়ী। আমার দুলাভাই এই যে শখ করি লইছইন, টেঙ্গা খাওয়া লাগে না। ও, হুনছইন নি এখন? হুনছইন নি? জি, জি। তাইন হুনিলিছইন। আপনার বাড়ি কোন জায়গা? আমার বাড়ি তো ভাই ওই যে পূর্ব জাফা, রাখালগঞ্জ। রাখালগঞ্জ। আজকে আলী চাচির লাগি কিতা লইছইন? কলে কলে কও। বেশিয়াল লইছি। সম্মানিত প্রিয় ভিউয়ার্স, ইনশাআল্লাহ আপনারার লগে দীর্ঘ সময় আছলাম। আমি আপনারার লগে দীর্ঘ সময় আছলাম। সম্মানিত ভিউয়ার্স, অত সময় আমি আছলাম আপনারার লগে, আমি এবং আমার জাকির ভাই আছলাম। আপনারা আমরার কথার মাধ্যমে কোনো ভুল ত্রুটি হয়ে থাকলে ক্ষমা দৃষ্টিতে দেখবা। আর আশা করি সবসময় সিলেট টু লন্ডনর লগে থাকবা। আপনাদের সুন্দর সুন্দর নতুন নতুন কোনো জিনিস দেখানির চেষ্টা করমু। আজকের মতো বিদায় নিলাম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। সম্মানিত প্রিয় ভিউয়ার্স, আসলে আপনারারে একটা কথা অখানর লাগি কইতাম চাইরাম যে দেখউক্কা, আমরা কিন্তু অনেক সময় কিন্তু এন্টারটেইনমেন্ট যেটা আছে আমরা ওটা করছি। আমরা অনেক আমরার মুরব্বী অকল আছইন, দাদার বয়সী, চাচার বয়সী, বাবার বয়সী অনেকে আছইন। তো তারার লগে আমরা আজকের এই বাজারো কিছু সময় আমরা আপনারারে ইয়ে করার লাগি কিন্তু এটা করছি। তো সম্মানিত প্রিয় ভিউয়ার্স, আপনারা আসলে যে যেখান থাকিও দেখছইন, আপনারারে অসংখ্য ধন্যবাদ। আর ইনশাআল্লাহ আমরা আগামী সময়, আগামী কোনো অনুষ্ঠানো, আগামী কোনো লাইভো আপনারার লগে